မယ်တော်ဤမမလေးရဲ့တရင်ကိုစောင့်ဆဲလို့ရပြီတဲ့ဟင်ထွာရတနာလည်းအပြက်လုံးနေဖိတ်ပြီးတော့တိတ်တိတ်ဆိတ်ဆိတ်နေခဲ့ပြီမဲ့ကျုံးလေးထွက်သွားပြီးကလေးကဒီလိုဖြစ်နေတာပါစိုးရိမ်တာလည်းမဟုတ်ဒေါသကလည်းကယုဏဒေါသဖြစ်ပြီးတော့အစိုးရိမ်တာရဲ့ဒေါသရဲ့ခြားမှာစားချင်တော့ချစ်စိတ်လည်းမရှိစကားပြောလို့စိတ်လည်းမဖြစ်မနေ့ကရွာတော့အရှင်နှကုန်းကိုသွားခဲ့တာကလည်းစိတ်ကပဲလေးလက်နေလို့လားမသိအင်အားထက်ကလေးကမကောင်းတဲ့နမိတ်တွေကိုမြင်နေကြားနေခဲ့ရတယ်။အဲဒါကြောင့်နန်းနန်းအပြန်လာတော့လဲရှင်ကုံနှုတ်ပိတ်နေပြီးတော့မဲတော်ကြီးသိလား။တခင်ကြီးဖုန်ကြီးကြောင့်ကပြန်လာကလေးကအဲ့ဒါပဲပြောနေတာ။ကြော်ရတနာလိုက်ရပလက်ကလထိုင်းဘွားနေငုတ်ထုတ်ထထိုင်းပြီးတော့ကင်ထားတဲ့စိတ်ပရီကိုလက်ကောက်ဝက်မှာရှက်ပက်လိုက်ပါတယ်။ပြီးတော့ဖုန်ကြီးကြောင့်ကနေတခုခုသိလာလား။အဲ့ဒါတော့မသိဘူးမဲတော်ကြီး။ဒါမဲ့ဝင်လာကလေးကဦးကြီးကြော့ကိုခေါ်ပြီးပြောနေတာ။ပါလေတောင်ညိုတောင်မာတဲ့ဟိုလေဟိုပြောစမ်းမှမြကြည်ရဲ့အရေးထဲမှာစကားကလာထစ်နေပြန်သေးတယ်။မြကြည်ကသိထားပြီမဲ့လည်းမပြောရဲနဲ့အတန်ကြာထင်ကုန်နေပါရဲ့။ပြီးတော့မှစိတ်ဆောနေရှာတဲ့တထေးကတော်ကြီးရဲ့မျက်နှာကိုမဝင်မရဲကြည့်ပြီးတော့ဟိုဟာလေမမလေးကဖုန်ဖုန်ကြီးကြောင့်ချမ်းညပါဒေါ်ရတနာလိုက်ကတတိလက်လော့အွန်လိုင်းပြီးပါရဲ့။ရုတ်တရက်အသက်ရှင်မြင်လာတာမို့နေကြည်မြင့်ချီလှောက်ရှားနေတဲ့ရှင်ဘက်ကတဖြည်းဖြည်းပြန်ပြီးတော့ညင်သက်သွားပါတယ်။ချမ်းညာလောက်ကနေထီတိုးရေရွတ်ပြီးတော့ကလထိုင်ဘဝကနေဆင်းရဲပါတယ်။မရှိကြတာကိုရှိမိနေတယ်။ဒါပေမဲ့ကိုသမီးကိုတော့အထင်တကြီးယုံကြည်ခဲ့မိတယ်။ဒီကလေးနဲ့သမီးချက်ချိုးသွဲခဲ့တဲ့အဆင့်ထိတော့မဟုတ်သေးတာသိကြတယ်။ဒါဖြင့်ဘာကြောင့်ဒီလိုဖြစ်ရတာလဲ။မနေ့ကဆရာတော်ကြီးရေကြီးတုပ်ပြသွားလာနေတာကိုမြင်ကြတယ်ဟာ။ပါကြောင့်မယ်မသိစိတ်တည်လေးခဲ့တာအမှန်အလိုလိုအမှအကိုထန်တဲ့ဆရာတော်ကြီးကအငင်းဝါတာတွေနဲ့ဟိုတုန်းကလေးကမသိမြတ်တဲ့တငင်းချင်းနေဆရာတော်ကိုတညိုထင်ပြီးတော့အကိုထဲပြောမဆိုများတွေဖြစ်ကုန်ရင်ခက်တော့မယ်မလဲကဆရာတော်ကြီးကအစောကြီးကျောင်းကထွက်ပြီးတော့တခြားရွာကိုကြွနေတဲ့အဖြစ်မှာအကိုထဲမုန်းချတလွဲတွေ့တော့မှာပါတမီးနဲ့ချန်ကြတော့တကယ်တမ်းအတူတူထွက်သွားတာမှန်ရင်တော့ဒီကိစ္စမှာတခုခုတော့မှားယွင်းမှုရှိကိုရှိလိမ့်မယ်ညီမဒေါ်ရနာလာရအပြင်ထွက်မယ်ပြင်ကမှတထေးကြီးကမျက်နှာမသာမယာနဲ့အခန်းဝမှာပေါ်လာတယ်။ညီသမီးတဲ့တော့ရပြီ။စကားသံမာချန်နေပြီးတော့ဂျုံဟာတိုးရလာပိုက်ကတိုးရလာတော့မသိဘူး။တေးကြတာကတော့ခိုးရလိုက်တာပဲ။ကျမလည်းခုမှသိတာပါ။ဘာပဲဖြစ်ဖြစ်သမီးမင်းကလေးကတခုခုမှားရွက်ပြီဆိုရင်မိခင်ကသာမျက်နှာငယ်ရတာဖြစ်တာမို့သွေးသားမတော်စက်တဲ့ယောက်ျားလေးနဲ့မိန်းကလေးကအခုလိုအတူသွားတော့ခိုးရလိုက်ပြီးတယ်ပဲထင်စရာဖြစ်တာပေါ့တကယ်တော့သမီးဘက်ကဒီလိုလုပ်သွားတာမဟုတ်မဲငါတို့သိနေုံနဲ့မရဘူးညီမခိုးရလိုက်ပြီးရလို့ထင်စရာဖြစ်မယ်ဆိုတာသူသိရမှာသူပဲစင်ကြရမှာဒါကတော့အခုထင်သမီးဘက်ကနေဖြည့်တွေးမနေနဲ့တော့လှိုင်းဒီကိစ္စမှာငါတို့ခရုမဆိုင်မိတာမှန်နေသူကောင်းကြီးလို့စီစဉ်ခဲ့တာပဲလीတကယ်လည်းလက်မခံနိုင်ပါဘူးဆိုရင်တော့မှဟိုကလာမဲ့ကာလမရောက်ခင်ညင်းလို့ရသေးတယ်လေ။အခုလိုအစင်ဆိုးအောင်လှုပ်သွားဖို့လိုလို့လား။ဟုတ်ပါတယ်။လူငယ်ကတော့လူငယ်တွေမှားတတ်ရင်လေငါသမီးမှားတာကိုတော့ခွင့်လွှတ်ပေးလို့မရဘူး။ဒီရွာမှာဆရာတော်ကြီးရလွဲရင်ငါစကားငါဝါရတိုင်းနာခံတီမြဲလာခဲ့တာ။ဘယ်နဲ့ငါသမီးကြမှာ။တထေးကြီးကအတန်နေပါကြုံပါတယ်။အစင်တန်းကွာချနေတာကြောင့်မဟုတ်ကိုလဲဒီရွာမှာနေတယ်။တရားလူနဲ့နှိစက်သွားတယ်ဆိုတာကလည်းမဖြစ်စေချင်ပေမဲ့ဖြစ်သွားပြီဆိုရင်တော့မတတ်နိုင်အခုတော့ကို့ရွာသားလို့သတ်မှတ်ဖို့ခက်တယ်ကို့အမိတ်ကိုစကားကိုလည်းတစ်ချက်လေးမှနာခံခဲ့တာမရှိတဲ့ပြင်တင်းကျိမှုလည်းမရှိတဲ့ချမ်းညာနဲ့သမီးကစကားတောင်ပြောဘူးတာမဟုတ်ပါဘူးတွေးနေတော့မို့ဒေါ်ရတနာပြောလိုက်တဲ့စကားကဒေါသကိုစွပေးလိုက်သလိုဘလို့ရင်းနားလဲဖို့စူးစမ်းနေသေးရတော့စကားပြောဘူးလို့ပဲအခုပါသွားပြီလေသားသမီးအကြောင်းဆိုတော့မိဘကပတ်ဝန်းကျင်နားမဆန်မှကြားရတာငါတို့ကတော့ကြားလိုက်ရတဲ့အဆင်တောင်မရောက်ဘူးအခုဘလို့လုံမလို့မင်းရဲ့သူရလည်းကားမောက်လို့ခြောက်ထံရရနေတယ်ဒီမှာသမီးကလည်းမရှိတော့ဘူးတကယ်တော့မင်းရဲ့သူရဘူရာကိုတဆင့်လာတဲ့လမ်းမှာညေကျွန်ပြီးတော့ကားမောက်ပါတယ်အဲဒါကြောင့်သွားကြိုကြတဲ့လူတွေကဒီအတိုင်းပြန်လာတယ်အခြေအနေတွေပြောင်းလဲကုန်တာကိုပြောပြချင်အောင်မရဘဲနဲ့ချိုးလျားထွက်ပြေးသွားတယ်သမီးကိစ္စနဲ့မင်းရဲ့သွေးနဲ့တော့မဆိုင်ပါဘူးကိုထဲ။သမီးကသူ့ဘာဖြစ်သွားလဲဆိုတာလည်းသိခဲ့တာမဟုတ်ဘူး။နောက်ပြီးသူတို့ဒီလိုဖြစ်သွားရလဲသူတို့ဘက်နဲ့ညီလို့သူတို့စီပြန်ရောက်သွားတာ။ကျမတို့ကကားမောက်တဲ့နေရာကိုပြေးကောက်လို့ရတာမှမဟုတ်တာ။ငါကလည်းမင်းရဲ့သွေးကိုတာဝန်မယူရလေချင်းဆိုပြီးညှိတွားနေတာမဟုတ်ပါဘူး။ဒါပေမဲ့အချိန်အားတိုက်ဆိုင်နေတော့ဟိုကလေးဒုက္ခတွေ့နေကမှ
Tiada mungkin ia yang jangan lagi pilih lomio. Kujama tu mian terlalu mau, aku apa perlu terlalu dalam soal ni aro. Cuma aro aku memahu teh yang saya mahu. Tetapi ia seni dia, eh orang lupa yang kena lecik mari. Kasusu cina bima. Tahu ngaru apa lupa sih di luar. Kamu ada luna tu bermaaf jelo. Tu bermaaf yang kau tahu ini. Tapi ia le tu ne lemah terce musola tu senau cobiya tahu ini. Mengelak kesal cobiya tahu ini luar terbawa sama bang. Jema sekarang cobiya perlu lupa tahu masa ini siapa yang cene. Apa jelo le? Kau yang lagi tahu ini nado dia mengelak kesal perlu tambah lu yang marong. Raya nana laya kai malam yang nane kau kabiyo tetapi siu sang labiyo. แต่มีเนี่ยเช่นยาคู่เบียร์ยำเข้าผู้กูเทอะไรเอาจมักใครมาเบียร์ยี่ลาเบียร์มีไรยี่ต้องมีเนี่ยเช่นยาในเอาเทสิกเลยอะป้าอุปยศเส้นจริงดีอารมณ์มารู้ว่าป้ามาพี่รอผู้ชายมาตั้งสิสิดีฮีรีออเดอร์ป้าเดียร์เนี่ยนี่ทายจ้าละจ้าละกูเย่ถ้าจมารู้อย่างเว้ยชวนนายเนี่ยจมารู้มีตั้งสุริจิบาลูรีเอเทนเลสิอาพิจารณาเว้ยเป็นอะไรดามิวลูกสยามลูบ่าว นั่นหมายยังจะยังตัวเลยไหมจะมาหรอตัวที่เขาคุยกับเราเพื่อนเนี่ยเขาอีเลนเตโลตัวตัวเปียดามิวส์เองเจ้าอาลองตีเอาเชื่อใจไหมพี่เหรอพี่เห็นภาพเชื่อมาเลยไหมพ่อเชื่อใจมาเลยยันนี่ต้องเอาตัวรูทัวร์ตัวเราเขาอีเลนเตโลตัวตัวเปียดามาลูไม่เจ้ามาละแต่ส่วนกูเลยอ่ะที่ได้ทำอะไรมาละเช่นยันเนี่ยตัวบอสจุนายนุละเราว่าตัวบอสไม่จู้แต่ที่อ่ะสังเกตปีนาเพื่อนในปองเนี่ยเจ็บเจ็บตาตาเปียวเลย พี่อ๋อแค่ในเวลาพี่อ๋อเข้าต้องเข้าเปลี่ยนเสาเนี่ยเนี่ยเช่นยาเปลี่ยนอะไรด้วยดีก็เลี้ยงอยู่แต่ไม่มาจอนายอ่ะใช่ไหมเปลี่ยนอะไรที่เอาเปลี่ยนลาพี่อ๋อเส้นเดียเปลี่ยนอะไรไปตะเคียนเอ๊ะจอยนานาลายะน้ำไม่เลอะตัวลายชีพี่อ๋อพาริเส้นเดียเปลี่ยนอะไรกูเถอะงาเต้าอยู่เต้าอยู่เอาไล่มาลูกเฮ้ที่เด็กข้าไม่ยอมนายเอาเชื่อตัวเลยเอ๋อเชียร์กูรู้ยังเข็มบ่เขาอย่าลาลูเราด้วยมียาอะไรที กองประกาศนาฬิเส้นเดียวตัวทั้งหลายที่เชื่อในประเด็นบูบ้าตัวมันในทางจำเป็นอยู่มาแล้วงาลูกชิเมสุเรยินยอมบุรีเน่จอนเดียวพิจารณาไปอ๋อสวยมิวสุอเชียชาเกเรย์นาจังไปเชื่อไปก็อีเปียพิอาเมย์งาลูกมิวยอมมาตั้งตัวตัววุ่นลูกสุเรยสังพิจารณาก็อดีตอยู่เรย์จ้าเล่กูไปอีเชื่อมูชาเกเรย์ตะบอนเนี่ยบ้าคือรักเข้มงวดตัวยาจอดามานาฬิอาอันลองเก็บเชื่อในวารี กูเถอะโดยยานาลายะติชะนาเกะขอบีอ่ะกูเถอะไล่ตัวบีอ่ะพาลงลุเลยแต่เที่ยงไม่ใช่แม่เนี่ยเป็นทว่าตัวมารีโดยยานาลายะเป็นยานีไล่ปาบีอ่ะตุเลติยอดาเป็นในบาบีกูจะมีเนี่ยปัตตะกามะจ้าสีพาสีไล่ลงเลยจะมารู้ลิซาอัตราเลยยอดาเรียพลุมยิงกงเลยแต่เที่ยงเช่นแล้วต้องตัวเลยจะไม่แม่แต่แต่ตัวเลยมั่วเช่นแล้วนี่ตัวมาโดยยานาลายะแต่เป็นชาบีอ่ะ เมื่อตัวเย่เจ้ามาอีกทีเลยไม่อยากออกมาสู้หรอกกูแทบต้อนไม่สวยไอ้ที่กายอยู่อะไรปะแต่มีสิวเว้ยแม่สวยเลยเว้ยแม่สวยสักก้าไอ้นายจะตั้งใจนี่เลยตั้งแต่มีสิมีบ้าเลยจะเข้าตัวเราอุบย้อนละที่เราลูซาร์นี่เนี่ยมีบ้าไม่น่าอู้แม่ตัววิไลตัวอะไรแต่มีสิวงาบ้าเว้ยเล่าออกมาหรอกถ้าเพื่อนจะมาไปตัวเอาเฮ้งาไปตัวไหมไปลงตื่นเลยสู้งาตีเอ้เป็นป้ามาบุญเนี่ย เช่นยาในปลุมาตบอมาดูนายลูกงาพี่อ้อยเลยเช่นยาสุดเลยกลางลีจังตีทาร์เลยยาตาลียาน้าเลยเลยเมย์ลูมีน่าเชื่อทาร์พี่อ้อพยายามทุกข์เขย่าชัวตาลิวเป็นเสียงโบราณเท่าเป็นนิราบาลูจอยเลยดูเมื่อก็ทุกข์ยาวตาลัยยันเอาติดชาชีพี่อ้อมาจนไม่ยอมเชื่อเลยกลางลีชาตัดทีละใช้ยาละยันยาเราก็ใส่กาทายาเข้าสามีเลยใช่ไหมที่กลางลุยเอ็มูยาพี่อ้อสุนัยน้าเวมิชู ดีลัวลัวก็มีตาสูพี่ลาวไว้ชีเรพี่ก็ไปลุลักเฮียมาเลยไปลุมาไม่เป็นไรเนี่ยกีซ่าเฮ้เสียรัวดีอยู่จ้าลาล่ะเอ้เสียรัวเอออตาวิเมอชีดเช่นนับพี่พี่อ๋อสับพี่อ๋อทักขวานตัวเลยแต่เที่ยงแล้วยังมองกูพี่อ๋อเจงเงี้ยกะพี่อ๋อมาเสียรัวพี่อ๋อแล้วก็นี่ขัดตัวตรงไรพี่อ๋อเสียรัวเช่นยาดีมาเชียรู้จ้าลุลาพี่อ๋อมองไม่เอาแต่เบลัวต้องมีอุปยังคอยอ่างมาพี่อ๋อ งานแรงงานจ้างดาวเปลี่ยนความรู้นักจะขาดแล้วแต่ที่ยังเจงเงี้ยทำไมต้องอยู่ต้องอยู่ยังอยู่ลูกเชียร์อยู่อุ้งว่ามาเวชีอาโมนักจะสกามเส้นไหนแม่เนี่ยอีเชียวยาวตัวพี่อ๋อใช่ไหมคุณยาต้องลุ้นต้องอยู่แต่ที่กูรันยาวลาเรา
เสียร้อยพี่ที่มาไทยมาพี่ก็แล้วท้ายเดี๋ยวเรามาชี้สาวนี้จะเจอกันไหมกันแค่พี่รอเสียร้อยเนี่ยพี่เลยตัวเราสองคนเนี่ยก็สาวจ้ามาอยากรู้จริงเนี่ยนี่น่ารู้จะชัวร์เออเราจะพี่ก็มีรอตีบีมันเนี่ยสองยาพี่ตัวเลยพี่จะชอบลุงเอลี่เนี่ยแมงกลีเดียวกูพี่รอจะเนี่ยเฮ้ยเจ้าหน้าเลยทำไมอยากเลี้ยงกันห้องน้ำมาเว้ยขนาดน่ารักปะเฮ้ยเจ้าตัวเราลุยไว้จริงเนาะเช่นนี่เดี๋ยวผมไหม แต่ใจมันเดียวถ้าตัวจ้าล่ะปัจจามารว่ากลีเดียอุตส่าห์จังตัวบุบิสบิอ๋อเสียกูอ๋อบีพี่ตัวละไอ้มาเจ้าตัวว่าพาบิอ๋อเสียมาลุยมีอะไรตัวละปอพี่อ๋อเสียไปเลยแมงกลีอาหน้าไหลจ้ามาสบายก้าวมากันเฮ้ยตัวรูปอ๋ออะไรต้องรู้ดังว่าชอบจะเที่ยวตัวมีฮัลโหลมาตีอยู่เลยสังกัดเนี่ยจะเจอจะโชว์ตัวจะโชว์ทัวร์ลาบิอ๋อจ้าล่ะก็ต้องมีเรื่องของเดียวจ้าลีเชนาลี ทีแล้วจ้าช่วยเป็นเส้นเลยลูกอยู่ยาผิวทางกันยาละเจงกันเลยอะไม่ลงจีลาบาบีพวกนี้จังนั้นเนี่ยเชื่อยิ้มยาบีอ๋อเพราะว่าอุปโลกทุ่งทำเลยไม่มาเที่ยวก็มีแต่จะเสียบวาวลองชมมุ้งเป็นไหนบุญอินิตาตัวบวาตุรามาเฟชเชียบีน่าชินแฮมโมเอออาร์มชีเรตุอะคู่ปลุกลมร้องกัวตะเคียนสนาดังส่งเพียบ้าตัวเบลอุดีตัวเลยสุราตินีบิสุรอแล้วเปลี่ยนเลยเลย ตัวใจมีเรื่องใช่ไหมเสียร้อยเนี่ยอุตุร้อนย้อนเรื่องวันตอนนี้พงศ์ยิ้มบอกพงศ์ยิ้มเจ้าตัวพี่อ๋อจะเอาทุกอย่างน้าบัวไปเพื่อไปเลยไหมแต่เชียร์ร้อนน้าบัวใส่ไม่กูอะไรเพี้ยเสียร้อยอยู่จะกูเลยตีฉันใส่เพื่อนไอ้พี่อ๋อเสียร้อนที่ว่าที่ไล่ลาบีพาลูกดามยาเลยด้วยจริงจังกูตัวเล็กเช่นยาจะใส่ปูรูไปเพื่อมาบอดเขียร์เสียร้อนจะว่าคุยเนี่ยจะช้าคุยเนี่ยใกล้หนามาก็คุยไหนมาใจดาที่เล่ตีเรา โบตีดาบอลูรอมาเปียวเพียเสียร้อยหูเอียกูต้องเงยจนสุดแรงเลยเนี่ยแหละตัวมั่งจีอาจารย์เสียร้อยเลยกูรู้เว้ยที่ช้าสิมีสิจะมาเลยแล้วก็เอียกิสาเอ็ดเว้ยลูรีเป็นแม่ลูเสียร้อยเลยมาเป็นแม่สิจิจะเพียงเลยจะดูสะตัวจาระบอกระตุ้งกงเป็กกูตัวเลยสุดแล้วเอริเป็กกูตีดอมาตัวเกวูจะเป็นแม่ตัวลายมูชกตัวเองเจ้าเดียร์มาเปียวสูบเปียวแต่ย่าตันลีได้ไล่ดาบอกกลางมาเลยจะน่าเชื่อใจเนาะ ก็รอให้เปียวตะลุไปเพื่อมาวะแต่มีเลขแค่นี้เลยใช่ไหมเช่นอย่างกูยินดีรับเชื่อไปเลยไหมพับเชื่อเลยสุดแล้วไม่ต้องมีเลขไม่แม่แม่เป็นกลิ่มหอบผู้เปียไอ้น้องยิ่งสุดแล้วไม่รู้แล้วเลยสิกาจีมาหรือลูดาเดี๋ยวเดียวเส้นจะไม่ตะลุเพื่อตัวละมาลูยองยิ่งอ้วนไปสกาจังตะเทียกาวเนี่ยเปียวอาจจะตัวมาเองไอ้อาจังเดี๋ยวจะยังเป็นสามีอะไรเนี่ยว่าทรัพย์ชัดเช่นเพื่อมาเองแต่ยูดาวนี่ชัดเช่นเนี่ยเช่นเขาตัวมาที่กูไม่
ကောတရားညာဆိုတော့ခုံဝါးကြပုံစံမှမတူပဲပို့ပြီးတွဲကြည့်လိုက်တော့ဖြစ်ပါတယ်ဟိုရောက်ရင်တော့မိုးချုပ်အောင်မှမဟုတ်ဘူးသွားမယ်ကိုအောင်နွားလှမ်းနဲ့သွားမလားသခင်သခင်ခီးပန်းမှာဆိုလို့ပါမလိုပါဘူးခီးကြန့်ကြပါလေကြောက်ပါမှမဖြစ်ပါဘူးထင်းခုတ်သမားကလည်းဓမ္မရှိကိုနောက်ခါကြတဲ့ထဲရင်နဲ့ရှင်လိုက်ကဒီခီးလောက်လေးကိုဦးလေးရလဲဗျာအစောနာတော့ဖုန်းကြီးတစ်ပါးနဲ့တူတော်လို့တော့မှခြေချင်းကြကြွသွားကြတာဟမ်အားတက်တယ်ရလှန်လိုက်တဲ့ချိန်လဲတုံကနေဖြစ်သွားတယ်။ဦးအောင်နဲ့မျက်လုံးချင်းစုံပြီးတော့ထင်းခုတ်သမားကထင်းစည်းကြီးကိုခုံးပေါ်ကောက်ထမ်းပြီးတော့ထွက်သွားပြီဖြစ်တယ်။ကျုပ်တို့ဆရာတော်ကိုပြောသွားလား။ဒါပဲရှိမှာပါ။ဆရာတော်ကြီးကတခင်လိုက်လာတယ်ဆိုလို့စိတ်ပူပြီးထွက်လိုက်လာတာထင်တယ်။မဟုတ်တော့ဘူး။သူတို့ကျုပ်တို့ရှေ့ကနေထွက်လာမှသိကြတယ်။ဘာဖြစ်လို့လို့ထင်လဲ။စကားပြောနေရင်လည်းတောင်းလန်းကိုဆက်ထွက်လာခဲ့ပါတယ်။ဆရာတော်ဘာကြောင့်ထွက်လာတာဖြစ်ဖြစ်တက္ကီထဲသွားဖို့ဆိုရင်တော့ရည်ရွယ်ချက်ချင်းရလဲတူနေမှာပါဒါမှမဟုတ်ချမ်းကြောင်သူတို့ကဘာလုပ်မယ်ထင်လို့လဲဒီလိုလိုက်လာခြင်းအဖြစ်ဆရာတော်တပါးအနေနဲ့ဘာလုပ်နိုင်မှာမလို့လဲဘာပဲဖြစ်ဖြစ်ချမ်းကြောင်အတွက်ဆရာတော်ရတက်မအေးနိုင်ဖြစ်နေတာကိုတော့သိရပြီဖြစ်ပါတယ်အဲဒါကြောင့်ဆရာတော်ကြီးနဲ့တထေးကြီးတို့ကသူ့ဘက်ကိုယ့်ဘက်ငင်းခုံရဖွဲရှိလာပြီဖြစ်ပြီးတော့ခတ်တော့တာပဲဆရာတော်နဲ့တော့တထေးကြီးကခတ်တူတူညီပါတယ်မျက်နှာကတော့အလွန်မင်းရှောင်မဲ့နေပြီးတော့ရွာမှာဆရာတော်မရှိကျုပ်တို့မရှိနဲ့ခက်ပါဟုတ်တယ်ချမ်းညာလည်းအပြင်ရောက်နေသေးတယ်ဘာရဲကိုဩဘာရဲမဟုတ်ပါဘူးဒီကလေးကညံကောင်းတယ်လေရုတ်တရက်အခက်ခဲဖြစ်လာရင်ယုံထွက်တတ်တယ်သူ့လိုလူဒီလိုလူဘာကြောင့်အာကိုတကြီးထဲ့ပြောနေရအောင်အဲ့ဩပါပြီခမည်းမစိတ်တူသွားတာတသေးလေးမဟုတ်ဦးဩကလည်းပြပြသလဲရှင်းပြပြီးတော့မျက်နှာပြပြနေဆရာတော်ကြီးကိုပြောရင်လည်းသတိရသွားလို့ပါသခင်တခြားကြောင့်မဟုတ်ပါဘူးဒီကလေးမှာဘလို့ရေချင်းနေပဲရှိနေ
อะไรจังแม่แม่เดนี่อยากรู้ว่าเจ้ากรรมยังไงแต่มีเนี่ยเป็นลูกปงซันเป็นแต่ดาวไปพี่เพื่อนนับถือสุราลงว่ามันชีสยาวอู้อ้อป้ามาไม่เปลี่ยวเวเน่นับเส้นในไรเด้แต่แม่เป็นลูกอันนี้เนี่ยรอมีบ้านลูกเชื่อปูลาวไม่ได้ทำเขาเจ้าจวนน่าเล่นในบ้านเองเส้นใจเลยผู้ชายเยอะกว่าที่นี่ช้าๆรวยเพื่อด้วยส่งไปเก็บบิ๊มโอ้จริงลุงเงี้ยเหี้ยกูเป็นลูกยาเกว่ากว่าสินายมเลย ก็เช่นเดียวกันเสียงเสียงผู้เป็นยาเรียกเพื่อกูยังเล่นไม่เบี้ยจ้าแม่จะเล่นไม่จะไหนในวันนี้อ่ะน้าเพื่อต้องทำยุ่งยุ่งสิ่งง่ายเสียงเบี้ยส่วนใหญ่ชีวิตเดียวช่างลบไปเสียงในบ้านจ้าแม่ก็บ้านมีอยู่ตอนนี้ด่าจ้าน้องเสียงเล็บยาวจูซานี่รับใช้บ้านก่อนที่อันยังสุดเลยขี้กวาวอยู่นี่จะรอสั่งมาอยากจ้าอ่ะเพื่อก็ต้องอยู่อ่ะเล่นเล่นอย่าไปมาชีวิตเราเล่นเนี่ยจะไม่เล่าวันนี้ดีเลยตัวอยู่อะไรเอาไว้หมด แล้วนี่พี่แล้วเนี่ยผมเพิ่งเสียบีอ่ะตัวลิชาวลากามาพี่เสียอีกหรอเฮ้ยแต่น้องก็นี่แล้วออกขอแต่เนี่ยจู่พี่ไล่ลาบีอ่ะเป้าตัวมาลงขมยาโรชเน่คุณอาเสียรอยเนี่ยพูดดูว่าลาชาดีเลยเฮ้ยคุณอยู่อะไรมาล่ะว่าบ้ามีอะไรด้อแต่ลิซ่าลาลูจิอาโจ้ก็ยังทำอะไรเล็กๆเป็นบีอ่ะไม่พี่อาช่วยดิวพูดตรงไหนเนี่ยจงเล็กคุณเลยไหมเอเนียจะลาลาบีอ่ะตัวอยู่อะไรเว้ยมาเว้ยน้องมาติว เอ้แต่เนี่ยเอาที่ยาวนี่แต่ละลูกมีแต่จ้าไรด่าจ้าบีล่ะแต่ไม่จ้าดีเปล่านาบีตัวรู้มาไอ้ดูภาพย้อนชนะมาตีเด็กเองแต่เที่ยงแล้วถอยตัวออกมาอู้อ้อบ้าเลยมีเอาอะไรแค่อะไรอ่านหนังสือเนี่ยไอ้ลูกเล็บจ้าไรจ้ะไอ้อ้อนี่เรียนยังลงนี่เนี่ยส่งมาเลยอู้อ้อเลยแต่เที่ยงอยู่ไอ้อ้อนี่รับเชื่อไปเลยแต่มีด้วยอยากจะมาอีกเว็บเชื่อกามาแต่ข้ามาแบบยังเก็บบุเรศส่วนใหญ่ไปอยากขัดเอาแต่เที่ยงมาเนี่ยลายอะไ
เช่นยาปอมาเลยถ้าเราที่ใช้เปลี่ยนนี่แกแมวอะคุมาเป็นตีบารีขลิ้นหรือมียาคุณเอ็ดวิไลไปลงเมสุรามาดีแต่แค่โมโชดอมาเนาะเชื่อขี้อยู่ในแนวสงสัยจิตเนี่ยเท่านั้นไปลงอุมาลงเสียรอยอย่างมันน่าเป็นตัวเราจะกันน้าเสียละอุอาบาตรีเป็นเราก็ยังไม่ใช่ไหมขี้อะเช่ก่อนเดียร์เนี่ยสบียอในแนวเช่นสีดูน่าเบียอแล้วเรามาส่งยาเรามาดี โม่เช่าเนี่ยบีไปเว้นเจนจะขอเล่ามาลุงเนี่ยเองจะชิมแม่ปองเลยมาบอกมาละจอนเล่เจนลาเร่เล่นเล่าเหมือนเจนบีแม่เป็นนักพากาตัวแรกปูอุลาเร่จำมาเหอะโม่เช่าลุงยาปูบีมังลาลาละก็เจ้าดูเบลยาวลาเราจะนอนเล่นมาตีอยู่ตะเคเจ้ากัดจะเนี่ยมาเราเสียอยู่ในสมมาเวชเน่จะนอนเราไม่เชิงเกลเฮ้เสียรอยยาเสียเมียกูเมียเย่เจ้ามาเยี่ยเลยก็สิกาเลยเมียบาบีนาบีจะนอนรู้เชียทว่าตัวแรกเชิงไปเล่าซ้อนเลยสุราเล่ที่จะมาตีอยู่เลย เฮ้าบ่าวีถ้าเพียงโจลี่รูปมาชินี่เลยสุราเสียรอยยาติชาตินี่ละเจ้าดูอ่ะเราเป็นจีจีเชื่อมโยงน้ำโยนในตัวนี้อะไรเนี่ยเอาตาเพียงมาปอนายแม่เนี่ยเจนี่มีพี่อ๋อเจ้าคนไหนเนี่ยนี่อะไรชาลูมียาแล้วในเจ้ามีเลยมาฟ้าแม่เนี่ยมังลาลีแล้วเจ้าเนี่ยลีเอริชัยมาแม่มียาวลีแล้วนี่เราเนี่ยสละว่าแล้วมีอะไรไปเลยโอมามียาวด้วยบี แฟนดูพี่อ๋อมีเนี่ยอ้าวไม่พี่อ๋อมีอย่างสิวพี่จะไปตามพี่ไปเลยจะเกล้อแล้วไม่ได้เป็นเนี่ยเจ้าชายนี่ลองทุนนี่ทำเหรอมีอย่างเนี่ยนี่ตัวกามาก็เป็นเช่นอย่างนี้ล่ะยาร้อแล้วไม่อยู่เพื่อเสียลาตัวชีพีเม่ที่เป็นช่างเบาจะโชว์ตาชีพีอ๋อเสียรอยรู้เบ่เขาเจ้าจอดีอ่ะปอเสียรอยเนี่ยอุตุรอรัวแล้วสร้างเดตตาเดตลงมาชีพีอ๋อตัวรูปเป็นประตูมาเชื่อมเชื่อ เจ้าเนี่ยมามีบุญชีพีอ๋อมีบุญเรามาเท่นเจ้าดีเท่มวยทาราพี่ไปอุตุรอมีมวยพี่อ่ะเนี่ยนี่อ่ะเนี่ยทาราพี่อ๋อเสียรอยอย่ารอว่ากูพี่ปอมาเสียบุญนับบุญเนี่ยปอมาเสียเยอะจริงอ่ะเลยไล่กูเอาเท้าพี่นี่ไปจี้อ่ะยังหล่อละเนี่ยมีมวยนี่ละพี่ปองชีพีอ๋อยังด่าเลยมาจ้าที่เอ๋ปองยังหล่อจ้าไปละแม่บ้าเชื่อพี่อ่ะว่าจะไปรอรู้ละจ้าเราตีนี่ละพี่อ่ะ ที่สุดมองเมนูตัวเมสุลูเจ้าก็ท่าไล่ลาเราเฮ้ก็เพื่อสมัครแค่ย่อยเว้นใช้เบียร์แต่ที่อัดด้วยเสียชัดเจนยาตัวมาเลยเสียรอยยาตัวเทนทาราเดบูเบียร์ใส่เสื้อเบียร์ยันสนาละแล้วกี่กิสาพงยินได้มาไม่ใส่นะพระเจ้าเสียกูว่าเป็นแม่แค่นี้เลยจบอย่างนี้เลยหัวใจยาที่ฮันเนี่ยเทวาพวาเพียงโผล่ชีพีอ่ะจะเป็นว่าแต่มีเรื่องจะมาอีลูไล่ลาเกียร์ละมาพี่ เจ้าก็รู้กูจังได้ยิ่งสูงมาแล้วจังได้ดีลูกดอมมาเพียที่ยี่กิสาจังเนี่ยต้องใส่ดีลูลาเพียมาใส่เลยยาใส่เลยยาปอ
เสียรอยาบมาเสียจิโอเสียดีแต่ชาบิโอเสียดีเท่านี้เนี่ยเราใช้ในเรื่องนั้นเพื่อกูส่งชาบิโอแต่ที่อยู่จีไรกันโซมาวมาไม่เอาป้าจะยิ้มมาป้ามีป้าเฮจิตบยานในไรล่ะแกเราจะไม่รอกูโดนนั่นกูไปแม่จับลูกมาเปล่าลูกเพื่อเด็กกี่สาเสียรอยาบุเลมจะไหนพงพี่กาเวทารุเลปีตัวแม่กี่สามหงแต่ที่อยากจะไอ้เนี่ยเปล่าเสียรอยาเล เสียเจียวเพียงไกลเปียวน่าเสียนิบารีอุตุรอเนอุอวารัวเอลังเจสอมิโอเพียงดูมีนาด้วยเลยเสียรอเนตเทียรัวเอโนะตั้งเงี้ยเจนสุเรจังอุตุรุเลติธาราเพียเปียวข้ามาเซนิไลดาเพียบารีมีบุมยาอาการนี่เลยจ้าเป็นแม่เพียวมีเดียร์ยาเอเลียข้าเจนเจนตกผิวนี่เลยจ้ะมีเราเดียร์ยอมชาเลียก้าเขานี่เลยเมนต์มีเลชาวนี่ลูกตุรุเจนมีจามยาเนี่ยมาพูบยาเมาเมียเป็นโรตี เออคู่คบยี่ตัวจ้าไปเลยตัวลุงอ่ะพี่นี่รอไหมจ้าไม่ห้องมาไม่เข้าใจพี่อ่ะเอ้ยว่ะถ้าสมมติไม่อยากไปรู้ตีอยู่เฮ้ยอ่ะไม่ตีไหนหรอกมาไม่เห็นเดียวกันหรอตัวอยากจะมีกันยาอาเชงค่ะอยากอยากไปสู้กันยาอยากจีบอยู่ใส่บุญยาตัวพี่อ่ะใส่บุญในบีเม่ป้าตัวแกไปมองกูละลุงเงยตัวบ้าว่าไม่ตามยาเลยเชียวโจทย์เองก็เรียนนิมิชิวพะโล่มาเอาไม่ชาทารุเลยไม่ยาวจ้าเลยไม่เปลี่ยนเลยตัวพี่อ่ะไป เราไม่เล่นน้ำเลยบ้างเลยจะพี่แม่พี่อ่ะกูเล่นปูมาปูแม่ตีด้วยนะแต่ที่ยังยันน่ะก็คะแนนเปียตัวเลยเชียงนู้นเราชาในเรื่องมียาวะแม่น่าจะเชื่อใช่ไหมพี่อ๋อนี่ตัวตลุลุอยู่ตัวตลุลุเจ้าก็ที่รู้เล่นไม่เจอเจ้ามาวจะพี่ในบีบพี่อ่ะเราไม่น้ำเลยรู้พี่อะไรแต่ไม่รู้น้ำเลยอะไรแต่บางว่าแบบพี่อ่ะตอนนี้บูมีบ้านยังเป็นในเวคแค่สานในนาบ้าบีบ้าพี่มาเลย ไรหน่าไหนมาบ้าเสียรอยยังไม่เข้าสงฆ์ไม่เจ้าตัวมาเลยเอ็งใช่ไหมเลี้ยเจ้าลาบีอ๋อมีบ่มีเจ้ากันเลยปมบูเชนทูบีอ๋อเปียเปียวไปตัวไหนให้คะแนนช่างเดินลาไหลเชื่อพี่เราไหมจู่ตาหนังแม่โตใส่ยงเนี่ยจะไปรอเชียร์ยังจ้อนลากี้อะไรอ่ะจะไปรอตั้มีเชื่อไหมพี่อ๋อแม่กูจ้างกูมาเปียวไปเนี่ยมองไม่อ่ะที่ใครเนี่ยใครบ้าละแม่บ้ามาใครเชื่อไหมใครอะไรบ้าพี่อ๋อเจ้าก็เปียวมีตะกู มาเอาเปล่าพี่ตาตาไม่ปูเนาะเป้ปูเน่มามาดูเราเช่าเดินหน้ามาพี่เสียรอยยาเขาเนี่ยพี่อ๋อเลยเท่าแล้วที่สองอยู่ทำไมเราเสียแต่ตรงตรงเช่าอยู่พี่อ๋อแต่การจะมาเก่าในเราตัวโม่แต่ลีเดนจ้าเนี่ยผู้กองมาเก่านี่พี่อ๋อเนี่ยเด้ชาเท่าไรเดี๋ยวไปไล่ไปแม่ก็เบี้ยเสียกูไปยาวรับเชียร์พี่อ๋อว่าป่าเก่าอยู่พี่อ๋อตัวเราแกมพี่อ๋อชาตาเท่าไหมเก่าไรป่าพี่ เขาเจ้าอยู่ต่างอยู่แทบไม่ได้ที่แบบกูขี้เสียไม่สุดหรอกเช่นเล่นไม่สุดพี่อ๋อต้าอยู่ในบ้านไอ้ยงเดชส่วนเดียวมองเจ้าเลยบาดีเลยอ๋อที่รู้ตัวดีไปไล่เจ้าเอ็มบอกเลยเสียรอสุดหรอเลยผู้เป็นชาละใครทุนอะไรเจ้าเหี้ยวมันไม่ไล่ผู้ชายมาเอ๋เอาละตัวอุตุรอุตุอันนี้เพียบพี่อ๋อป้าพี่อ่ะแม่ไม่ดีเสียรอเจ้าไล่พี่อ๋อไม่บีละแต่ที่เย่ เจ้าจังว่าจังตาเปลี่ยนมาลูลูพี่แกรับบ่ที่รู้ไหมพี่บอกสิอะไรเสบียนชาติแท้กี่สาเจ้าเชื่อมลาเปลี่ยนหรือไม่เขาเบื่อละแต่ที่ยาแดนได้ตัวมาเลยโน่มองเมนูเลยไม่ไล่ตีละไม่บีพี่อยู่มาสามเมนเองเลยแต่ไม่เชื่อส่วนเลยพี่อยากเข้ามาบ่พี่อยากมาเข้าบ่พี่จะไม่แม่ไม่เล่นไม่บีบ่แต่ไม่จู่เลยอะไม่บ่บ่แต่ไม่โอเคอย่างพี่อ่ะใส่เข้ามาเต็มหลอดทั้งตัวละบ่ยินดีแน่ทอดูพี่ เอ้ยลูกเรียนมาที่ยังทายาเราพี่อะอะไรจังเลยเสบียนชาทายาเลยเช่นยาเนี่ยส่งมีอะไรพี่มาตัวรู้จริงตีนี่จ้าลูกตาเขยิ่งเล่ามาพ่อยาเอาข้อตากันอะไรพี่มาเฟลข้อตัวเราเจ้าพี่บุปเสนเปลี่ยนเลยมาพี่ไหนเจ้าอยู่ดังมาโมเลยไหมถ้าส่วนนี้อยากดูพี่สะพูดลูลูละแต่ที่ยันยันอะเจ้ามาแต่ยังชินาไปไหมพามาไม่พี่ไหนบางเป็นเส้นอะไร ยังไม่นี่จะรู้เปล่าตัวเนี่ยรู้ไปป่าเปล่าไม่สูงนะไม่ได้ช่วยเลยมั้งงั้นเช่นเจ้าพ่อข้อตัวเนี่ยสวยเลยโมเลยจีคิมส่งเต็มละถ้าเกิดสุดท้ายมันเลิกเต็มส่งกี่สัปเช่นพี่อาเขาเลยนี่เอากูเช่นยาปีเซนนาลาพี่เสียรอยยาแต่ที่อยู่ชิมาเลยเจ้าก็ปีซ่าชิมาเลยสุดละมังเมียปีซ่ามาหมดละจะเป็นลมมาแบบเช่นเดียวกันพี่เอ้ยอะไรเจ้ามังเมียจอดามีเดีย ก็ต้องมีอยู่มาไหนไหนงาจังหน้าบ่จ้ามาสูรุไล่ลากี้อะไรยายเนี่ยเสียอยู่ในสูบีสิเลี่ยวเบียวอุตุรองไปไล่เบียวอ่ะพอติดกันสูรีองมีตาเดินทางไหน
Biar ni dah lagi lor. Cuma, bawang cair, kuih ni cair lah. Cao bi me. Cao kerong la suar ramadi. Lepas cair sengtai lai, kau mau bah luka tua le biar. Mibo amia le, segane hugane cini ke mari. Ani cair mabe, bosa dia, piao piao jala ramu. Alam wah cair kau mau cilai mari. Cair le, mida su nige bong bo biar. Kupi aku leya cabi, kengka ta bong bo biar. Ni curi le, kau mau waran ma. Jauh biarlah saya ini seni mari. Tapi lelaki saya malah anak anak papa. Saya ni dia kata, wajah kamu mukanya daya, agaknya ni le makai dekai ni kamu ale. Mau ni bidadari. Hote, ni ada baju ni. Jauh mau si bau jalan lo, jauh kau biar ni anak anak si mari. Kamu ye nasi bayi ni ba, jauh mata pun sahla, hanglang baju le si biar. Tapi itu tanya betul mabe, apa biar ipi lah biar. Okay, jibai shui lai ba. Kamiya ta doye mo bang ma ma po. Pye baare loang tai ma me. Jo ba. Ta te iya uo ma u pyo ni bi me siya ro uwe lan ji baare. Ta ngā ro gong yao ne bēgi ni da la ro ma di. Siya ro ne u tu ro roa I isa si si ni biyo. Turu lai lai ma ji si ni lu rao ten bong miya. Mo a po te la baare. Ape ma mo yua da lo a te ma le mo yua re. Ta te iya uo ba roa palu ma ma ni nai me ne. เสียร้องเสียข้อยุ่นยาเป็นหมู่เลยไม่สร้างไหมก็ลาบยาที่มาเป็นสูนียาเราไหมเอ็งยังน่าจะได้สูนี่วิอู้อ้อขอบยาอนาคตผู้ด้วยอาจารย์จะไล่ไปกูว่าต้องมีอุปยังขอบุลาเลยดูเสียร้องร้องฉันอยากด้วยกาเวมาบาลูพี่เก็บบีอาจารย์เสียร้องเนี่ยตู้พี่ก้าที่นี่ยามาลุ้นด้วยช่วยกูนี่ยายเป็นหมู่เอชิลาบุมาลุยลาบุเชื่อไหมปารุงผู้จะได้ที่เป็นที่ยาวลาลูกว่า เนี่ยนี่เนี่ยตัวพี่มาแล้วพี่เสียรอยอ่ะสุภาพมันไหนเนี่ยแทนจีมาเลยซาตัวตัวตัวจูนอะไรพี่เนาะชัดจูเลยเนี่ยอยู่กับซาหรอข้ากว่าแต่พี่ตาเจนที่อย่างตัวพี่ตัวนี้เสียพี่ไปอ๋อให้ตัวพี่อ่ะคุณเนี่ยรู้ว่ามดเราไม่อยู่บ้างจำบ้าพี่จะลาเราใส่ลาเราจำมาเลยพี่เขาเห็นมาจูบ้างเสียรอข้ามือบ่มาจีบอ๋อ แต่เที่ยงเอ็งยิ่งพับผ้าแล้วบอกว่าอีเดียมาสู้เชนี่เราเป็นสิบปีอ๋อทีนี้ยามาใส่สู้ใส่เงี้ยดีชินิลูตั้งเสียงใส่จอนี่รำยาละแต่เที่ยงเห็นยันหนาข้ามแม่พี่ตัวมาเลยเสียรอยยาเลยจงตรงตรงเนี่ยกางเงี้ยบีอ๋อเที่ยงจะบุกกลับไปบ้าบีดอเฮ้เฮ้เฮ้แต่เที่ยงยาเลยเสียรอยยาเดิมยาวกางงอแขนยาชามาเลยเธอไปรอชินเนี่ยได้บ้าพี่ให้ตัวรอพี่ ยิ่งมีเงินได้เสียเราจะเอ็งมีบ้าเปลี่ยนชั่วไหลมูเรจีเดียมีท่าลาวไหมอุตุรอว่าเชิดกางอันนี้เชิงแค่เทียบอยู่ถ้าจะเจียจีบารีบัวมาตัดเที่ยวเชิงแค่แค่เดียบีบัวมามีเราไม่ใช่ตัวเราเช่นเดียบีบัวยันน่าเรียวตัวเด็กกูเกมมีอะไรอะไรจ้ะยันน่าจะเพลินเลยบีบัวแต่ใจจีบีไหมกูอ๋อพี่อาตุเข็งไปพี่ลูกเจ้าจงเนี่ยรอ กูเอาแต่ใจพี่แม่เสียรอยยะข้างๆกันยาอีชาไล่ไปจงมาบิดอตัดทีเนี่ยที่ไหนได้ใช้หนี้ก็แล้วที่เจดีอสูรเจ็บอยู่ข้ามาประตูอ่ะขับยาเปียวเจ็บอยู่เชียบยามาปงมาเลยแล้วตอนวิสัยประตูจะนับเพื่อกูมาบิดอข้างล่างนับเพื่อกันแล้วเช้าดาวเว็บยันลาบาบิโลยี่ตัวลาดมิวกูแค่น้าหนี้จะเพียวๆเปียวจะมาเจอช่อชาทามาเลยข้ามาจะเป็นป้อนนี่เราจะข้ามามันยังบุ เอาใหญ่เด็กกูเนี่ยมาเลยแล้วเราพูดอะไรที่บ้านเสร็จไปมาลงจุดตรงนี้ชั่วหน้าไม่ชั่วหน้าไปป้าแต่เที่ยงเป็นแม่นี่เองใช่ไหมป้าแต่มาเที่ยงนี่ไปเช่นยาทะเลของมาไม่แม่นี่ทันนี่เลยเสียรู้ใช่ไหมดูท่าอุดมชาบีอ๋อแต่เที่ยงไปกูเจนเลยก็ตัวเจ้าหนี้ทันเลยฉันว่าหรอเช่นยาไม่ใช่มาแต่เที่ยงไม่รู้ว่าเราตัวจะอะไรไม่รู้ตีเนาะฉันว่าแต่กูอยากใช้ชั่วหน้าไป แต่เช้ายันหน้าพี่จะตัวเองที่พี่เอาลูกเจมี่แม่เช้าหน้าพี่จะมาใส่ตัวตามมาเลยอะไรแบบนี้ไม่จีรอยอดตัดชัวน้ำมาชินีรามูยันหน้าปุ่นยาเลยแต่ว่าด้วยน้องพี่กูยันเนี่ยเลเรียนเนี่ยคิดเสียแค่ละแล้วถ้าแต่ว่าจะมาไม่จีรอมาลาจีเนี่ยเช้าเลยนี่เลยโมเลยพี่พี่อ่ะคือเช่นที่ฉันไม่เอเยี่ยจะจานน้ำมาซาตาวดีดีใจกูมีบ้านหลายหลายสูบพี่อ่ะมีบ้านเช่นพี่พี่อ่ะอุดได้ตั้งเมียเมซ่า เจนี่อะชอบจังมั้งล่ะตัวเราฉันเอาพี่อะไรชอบพี่อะวะอะไรมาฉันเอาเนี่ยตัวเฮ้ยได้เส้น
Okay, menamia ayi dah impor bima solo ba. Go, okay tak? Tua haji di mai mau. Oh, huma mengeli lama bi. Jualia khati de seramu. Ini ma, kain menyuda emu di tasha mari. Jisong jisong esoi no tunglun tangya ini ma chare sebaji laut tang kain mata ya mumisi. Jualia wathe soli katare dekat jaleu. Tuma bata masih lagi bio kau nengong cun lama ni. Jang seyang usang liya nuan cai bio, sebenarnya ok nuan nang bio, jauhnya mah wipian ni bari. Pihun cili ni dek ni naliya aku jalo, ni nian nuan liya ni bio, pei. Eh, ingau pei mana ti ti lah wan tare. Aku jadi jual ubian lagi lo. Ba tu lo mana pei ye? Ba? Jang liya cengah tani dek, ni bian cakap wangku bie bama, cengah ye bebe kani, jang jang liya wan tare lagi bio. Tapi mereka mian kau lupa paye, kau malah pu, aku ni payu kau jadi resoi, kau biar like. Biar biar siapa lupa kau lagi ke? Siapa? Cenau siapa yang semua tanya sura? Suara dia mati cah aneh gay, kangsung pi balik me, perlu jauh lo. Di luar biar nasi gay lungen ni aku, di luar ni mah tu cah cah lupa pi naik lo ba. Yo, mak mian jauh jauh tau, nenek dah beri jenah la. Ilu tu bawa macam mana piya? Sen piya le, ye nawa tunglun tangyuan le, siapa ino jualan? Miba outing dulu, bepin tengjang lagi lah ba. Jepin cengyau, sumpit dek. Tunglun tangyuan, cekin jang piya bu jual. Di lu lah mau bau. Ati jah hau ni lah, tak kula gu, cakup piya sama. Penek, main tak mian, kuni lu lah kore. Kuni le dua, piya tak piya le. Mau mian jual tak kini dek lah. Tapi saya ni sekarang lontar mahu yang kami mai, tetapi ia terdah yang disini saya ni, bahawa pihak China yang lara telah lalu bersih dia. Jepang bersih sih tuah lelara mampu, jangan dah pihak nipu lara ni. Hanya jangan sura le, jauh le mian mui, pada tuah masa nak hukum sih ni apa? China jangan sembuh jangan lama mampu, di ni apa betul pihak jauh ke aneh tu berkahwin sedi ma, pih. Tapi ya, nampak sekarang masih ada kema, jualan yang na, kangen-kangen ni. Tapi payi ni jam lagi biasa ni. He, perlu tapi. Tapi ya, jangan jangan ni, kau tapi orang memang bukan dulu cina pare. Perlu jual dah le jualan. Oh, tapi tu apa? Jualan ya, perlu bayar ayu jasa bi jual bima. Jual rumah tu bayar siapa? Tadi dah ASC tanya dia cengau le cina pare. Nyawin ni ale, cangkem ni ale cobi o. Saya mesti bung le bau ni ramu. Cenya ye mukung dia ni a, kape me cedah bi o. Eh, jilu bahasa tei. Hey, main jual cangkem cacing. Macacing ni mana? Nana mana? Puan ni nawa kamy. Sekarang biar bisoye, cangkem dah dah. Biar aku dek sekarang tu, seniu ramu pijat de. Cenya ro, biar aku dah. Panya si ni me bung sel me pijat ne. Cangkem lai, eni golan kali ne. งั้นอะไรที่เดือดรู้ๆพี่ยงมันรู้ๆเนี่ยแต่จ้าร่าชุดชั้นได้เพียงนี้ละเราว่ามาเข้าจ้ามาจะน่ารู้ว่าหกลูดีลูใส่กูเนี่ยชักแค่รำเข้าไปไหมกูหกลูดีลูรีพี่ให้ก่อนเต้แต่เที่ยงยันนายยาเย็นนี่พี่อ๋อเช่นเงาท่าใหญ่จอมลูสักแค่ท่ามาเองจอยเลยอ่ะยังลงเลยไว้นี่พี่อ๋อเช่นเงาอย่าละเมาอะไรนะจ้าเพื่อทำอะไรไปอ๋อเราว่าไอ้อาเต้นี่พี่อ๋อเสียร้อนนี่ยังนี่ท่ายังไรพี่อ๋อ จอดามองหาสุระเส้นจันทร์ตรงที่อาเมซี่เรตที่ลุงเอี้ยพี่เอาสูบจ่ายเรามาที่ลูกเราไม่ติดจู่จมไม่พิวานเนี่ยพี่เช่นยาจังเสียรอปุ่นตีมาวะเจ้าพี่เอาไม่จัดจามอฟุไม่จัดตะลุ่งลงนี่ละไม่ตีอะไรมอฟุอาลงตีเลยบางเมื่อกูเลยอะไอ้ลุงจะลงเนี่ยจีนี่รอคู่ลุงไม่เพี้ยนอะไรละเช่นพี่อะไรจะไปรอไอ้ลุงจีนี่ละเขาคู่ละพี่พาไปพี่เช่นยาเนี่ยจะไปรอลูกกี่สามา ผมว่าเจ้านายน่าคุยนี่ละมั้งสุดๆสุดเลยบ้าละเสียร้อนแล้วนั่นเพื่อกูนักเบียร์สบิโอยังพังกูบิโอขนาดยังนี่บ้าเลยบิโอมาแต่ได้ใส่ใส่ยาจีนี่จ้าเลยว่าตาจะโชว์ยังลงหัวบิโอแต่ที่เบกูเล่นไรกะมาเมียบิโออุดรอจะบลูบิโอมันเอามาตีโยเอ้ยลูกสาชีบิโอขับยังบิโอเนี่ยว่าตาลีพอมาเชื่อว่าตาลูนี่นายส่งเพื่อไปลากเกตที่ยาที่นี่ไม่ได้มีเอ็ปพากิงกับเพื่อตัวรอ ป้ามาแบบจังเลยมาเอาพี่อะเช่นพี่อาเวไม่มีอะไรจะช่วยเมียพี่บ้างทุกคนเลยนะมาพงศ์ยิ่งจังมันนี่อะไรอยากจะเดียวกันมีตาสู้จังเลยก็รู้อยู่มาลงพี่อะอะไรสาวมาดีเลย
Aku cengi tu rojen betul drama tawen mewah di bau. Tapi ya tangan pi tua mari. Aku bay makuan ay makuaya di pi nebi surau, sama di surau parang. Tapi sih dia ya sih neu, sih handa bani ne peluna le nai mule. Luen cang sambio tadana bang mani gama. Pan cang luri ay pi yopi sih neu wen bani arale. Siarau jangan terdamu. Kebaga sebiji buat cengiu, sebiji ni dah le piu gue mnya. Jodha chani rao le, jodha aliao piyo rai le, kai yi ni ba rei. Jogha mao mea jodha se nyai mo, chou tein bhi yong ma. Kai mao mea no ta pa be piyo su ji mao. Ho ba re kamiya, jana piyo jena le, saka ma song di lu ma pwe ya da lu piyo dwa ra ba. Piyo jena me yu yue ke bhi me. Aku ho lo di lu ri ten siya ri piyo ni bhi su ro. Be lu ten siya ri piyo piyo hei, me ne lo long wa da bo ma tu nai u. Jana wa piyo ba re kamiya. Ji zhe. Jangan biar ni lah le, mana mungkin kong tak kahaja ba? Biar tu beti dah biar bibu tahu sotan lu. Biar ini, ni lo orang dah ni ngaji ni le culiu ngaji biar. Kamu ada cara cai mana? Cepat naik na cara. Biar lai po, kamu ada song pi ama. Tapi ia encik dah biar, tapi mana aku saya jinik kebari. Kena cara ti culiu am song pi naik na pi ni lau ti. Kau mi, ni usah ini lo song lo lai bi, ya pakai cium. Hei, Julia, di luar sekarang jalan ini melu, cemak hebat macam. Di sana ini cahaya bu, kemeja yang jual ada. Cepat pasang, lepas itu ada abu lau naria, lajen tua ada je. Jukne, cengai tua mari, jangan megu. Cuma tapi masih gaya ulu bet, tak malai bi. Jauh ini naya si kurang menyenang. Siapa orang pihak masih awal, tua me. Ya ya, anggulu saya kena ni biro. Kucing, he. Shinbalu ma nai ne nye lai da le yin. Paa rong. Papa oa pasan biyao miyu jen miyu so biyo li. Paa lo po rong minna miye. Kamiyaro eino a lu lu a ma chokku a tiin miyan tiin ni ra. A tiin tiin mkhen jen e lu a. Tiin biya ni biyao tita biya it kuwa jen biyo tu ni ra tani le lo. Manan baya le kaliri miyong thang no lai toa di re. Paa tuku ma pen chao a lo mlo pen e lu tiin tiya le mkhen jen. Julia, saya ni lagi tanya ye ne, kau baca balu awam lewe senja apa ni? Mereka pergi lo pelajaran ne, malu di mana mereka usah biar nak tak kiri sade. Lagu yang ne teror yang niaga salah si biar, lagu yang biar senja bung bo biar teror yang encik bung ya biar saya menti tari. Cao teror yang mah cinta buat ne lo tuwe sempat de. Julia ne tuwe ni tanya juga, saya tahu ye juga, bapa macai memen ne tu balu ni le. Nga ba loo am le so biyo, dik dik sisi ni ke baare. Sha ni da la so ro le maho. Palu khen za cha ma mishi da la lo me yi le maho. Cha mi me, pian dui chi yino. Chan ya ne tu ma, palu pata khe cha da le so yino, apie ya le mishi. Cha o apie sha wo piyo mi bi so yine, tu ma abe saka len jang ni lue pian biyo. Tu uji ni u, shang pong ni ke re. Eh ka, piyo te ne chang ya ri u, ma piyo apie pene. Go a tu u piyo yile, palu ni tha ne piyo am me mati. Tua jauh lain le, pelu nane lekhe mesra makhuai cahai. Lelong saya jauh bolura, naya buat cutang no mesuino. Saya ni ye je, pelu lekang siapa mle sura ma? Tapi me jauh buah, mana mi? He? Adui le mana mian ni lo, shodiye kalai jo lantarin. Cenya tu tu cangkai mian, naya ni cahai ka? Cangyu mana siapa? Cangyu sura tepin cungnui ni la. Lama lekhe ba, eri tu ye balu pule. Kanjiam sih lo kain lara. Pelai tanya, sega ami mau tera mesi. Pelu tu tu tulah cema tu, cha tu kuku bawa tu cebio. Kuku kuku melon cholo, lana kain lamu le mahu. Tu cha kain thay, dah nade kuku tunggu kisane cholo. Cau kain thay le, cau balalu sembi tu lamu pepari. Kain lalu sembi lala, asem pepi sih a cung mau, cuy buca tabela. Cenya ye ya suwe ya lo, cuy cau buca lamu a mesi geu cemari. Jono dia yang kerja, anda sangat cinta dia. Kami apa apa macam siapa, lay dah lay ke. Tuh cakap jom mah, kau bangsa belu pilih dulu sura, pilih cumi barang. Kami jono aku mila, mah bila lu cuci ni ala. Eh, tu mah tak sih ni tu mah, tengsi hari nak cakap si lama aku cuci lagi oh. Mah lalu macam cumi bau, mah bila aku mih bau lor soi ni. Siapa nak lepo macam siapa ni? Di sini mula pilih lama, pilih cumi la, cuma beli. Cuma tadi ni mah we soi na. Chanya lejin lai paare, nilou jen soumi paare. Ani lo soumi aane, Julia nyana lue lai de.
ชาวเลียแล้วจันทร์ลูกตัวเป็นยี่เดตเป็นยาราจ้าเนเน่รอปูเชนเน่ตอนนี้ยามาจันทร์ยี่พี่นี่รำมูแล้วตัวเป็นชงนี่บ่าวจันทร์นี่พี่แกตัวอะไรคะลาจิเบตุชาวมาเร่ชาวมันเนี่ยขมยาเล่มเอาเนี่ยตัวไก่เนี่ยเชมีมาเฮ้กูรู้จ้ะเป้าตัวมันรู้ช่างสักกูไปรัวเลียรัวเลียอุดช่างเล่เนี่ยวันนี้รับพี่ไปอ๋อเล่บ่าวลุยอ่ะตัวยี่พี่นั่นเนี่ยเล็บยาเนี่ยไปอ๋อเล่เลียพี่ดำหกูรู้จ้ะเลียอ่ะ อันนี้แหละเลโรเดจันเน่ฮะรอดาเรียลูจอลีเมนต์มีเลโรเบคอร์ล่าตัวรู้เป็นลูกเป็นยารีเมนต์ยังสุสุรานเลยไม่ใช่รอดาเรียจะมาเอาเมนต์มีลูกคอร์นีราจ้าลูกมาเก่ามาอู้อ่ะเช่นจ้าภาษาอินโดเล่ขมยาจะแต่ลงตัวยารีที่แดนคอร์ล่าเราแต่ลงไปไม่เลยอันลูกคอร์เราเจนเนี่ยนี่รามาพบไปคอร์เรลูเรียเล่ขมยาเจนเนี่ยเดียร์เทมิโอคอร์นีรามาฟู แล้วมันจะมาเนี่ยรู้สึกว่าโจมชีวิตด้วยเนี่ยแต่ไม่ใช่เช่นนี้มันเพียงเดียวคุณใช่ไหมโจมชีวิตด้วยเดียวปลุกเราด้วยไหนมาเลยเช่นนี้ใช่ไหมแล้วคะแนนพี่มีพี่มาเชื่อไหมสัตว์เช่นยาและจีบีอ่ะมาโจมเช่นพี่มาเลยพี่อ่ะก็ตีก็เตะเช้าหนีเดียวตัวมาเล็กเลี้ยวแล้วสวยพี่อ่ะเชื่อตัวตัวโกโชพี่อ่ะน่าสบายแล้วก็เนี่ยเป็นการนี้แค่พี่ตัวนี้เนี่ยสับจอยเลยขมยาแน่จังเนาะพาพี่มาเลยมาตีอยู่ใช่ไหม ตอนนั้นอยู่อะไรอะลูจิเดียวไปทำไมช่วยพี่อ๋อพงศ์ยิ่งมาส่งแกเดลี่ทีนี้อาซาบีเลมิยาต่อตาจาวีไม่โจลี่ตัวมาเชื่อต่อตาเนี่ยเช่นยังนี่เดียวมาเจ้าเช่นยังแล้วสวยไรไปเลยโจลี่ยังจอมเปลี่ยนเลยเช่นยังยังเงินเนี่ยมานับเป็นมีเยลี่แกตัวพี่อ๋อพาพี่ด่าเราเลมิยาต่อตาวีสูรุแล้วต้องเชื่อตรงพี่ตัวละโอ้บาลูต้องมาเลยโจลี่ยังตัวจอมเพียพี่อ๋อทำไมลิจเพิ่มมาพี่อ๋อพี่ได้ไปเช่าตัวเลย เช่นยาเลยชิ้นเดียวเนี่ยน้องก็เลยตัวพี่อ๋อที่พี่ชอบแบบยาเช่นเมื่อไหร่เล่าเมื่อไหร่ชอบเช่นเลยแล้วสวยหรือยังจริงไหมเอ๊ะพี่อ๋อแต่มาเยี่ยมจูเลียตัวเนี่ยมันจะเชื่อใจเลยพี่อ๋อเช่นจะมาเอาเมนต์มิลูสักคนเดียวมาละขมยาคุณอาจจะจูเลียลูเชนคอร์ไลบาร์เลยฮัลโหลตีไลบาร์ตีไม่ตีเมนต์มิลูคอร์เป็นไรซะมาเชื่อใจเราคุ้มเชื่อลูคอร์เลยเขาจะเข้าไปไหมคุ้มเชื่อลูจะนอนมาคอร์ใครไหมเนี่ยขมยาก็ใส่กุญแจคอร
เฮ้ยจะนอนจ้าเนาะเช้ามาเราใส่กุ้งไม่ใช่หรือเปล่าแล้วเราเนี่ยส่งเนาะเช้าเช้ามาเลยพี่เราสบายใจตั้งหลายเนี่ยจะมาเป็นอะไรแบบไหนมาเจ็บพี่เราไปรู้พี่ว่ามันนั่งไม่ตีเราพี่ว่ามันนี่เนาะเจ้าเลยอ่ะใส่ตัวทำอะไรเข้าไปเลยจะมาเราใส่กุ้งยังไงอ่ะนี่เช่นเนี่ยจุนี่ไปรู้ข้อแม่พันยาจะเกล้าเพียงเจ้าเราเลยพิจูเพียเจเนี่ยถ้ามีอ่ะสองกระยาพูดพี่เราไม่พูดไม่ได้มีเลย นายยังนี่แหละปีตัวเมาจีเซ่เช่เช่เนาะเจ้าเลี้ยบ้าเป็นยาดีเยี่ยมพี่อ๋อเช่นยาวและตีสาวเลี้ยนเนี่ยไล่ชูบารีเช่นยาวและยี่เจนเป็นจิมยานาเนี่ยแค่ดีดีจังดังดังเราเนี่ยดีเลยพี่อ๋อมาเจ้าเลี้ยบและตีสาวเลี้ยวแพงกันใช่เนี่ยจะฮ่าฮ่าสิกะเอาเปล่าละมาเมาเย่เว้ยโคโค่อากูโกโก้พาไปพี่เว้ยแล้วใส่โซ่ยามาเมาด้าเช่นเนาะเช่นคู่ต่อเนาะ เจ้าเลี้ยตัวอ๋อไปเล่าทัวร์ตอนแรกค่ะเช่นยาและกบเพียงสวยทั้งหลายพี่อ๋อเป็นมีข้อเพียงมีอันลูกเป็นข้อจะเนี่ยจ้าจะเส้นเดือดลูกม้วนเดือดลูกพี่เป็นไหมฉันเอาจากการรอจะมุดคู่ไปและกบเพียงยองเนี่ยเนี่ยเจ้าเลี้ยตัวยังลองจะส่งมาเลยเช่นยาเจ้าเลี้ยละพาเลี้ยวตุเล่นเพื่อนมาทวีสูตรทับพี่อ๋อปูนี่อย่างเชิดดูลายเนี่ยยาสุเวนยาลูกเป็นหมอพูละ จะน้อยย้อยหน่อยอยู่มีอะไรยาสเวนเนี่ยผมจะยังตัวตัวลูกไปย้อยหน่อยไม่ต้องมีเลี้ยวจุยอ่ะกูกูรังไม่ตัวอะไรจ้าจะแค่รอขมยาเป็นได้สันทิชาลีบ่จะน้อยเราพามากูไม่ใช่เนี่ยจ้าจูเลียพามาไม่เปล่าไหนเนี่ยน่าเลียเลยมอมลาเราไปงงตัวอะไรด้วยเป็นมาลูกคู่เล่ดีเลยเพียตัวอะไรเนี่ยทำไมคู่ลูกเพียละจะมาจังมาฉันใส่เธอมาพามาจะน้อยใส่เธอมาพามาไม่ใช่ลูกพาพี่ลูกเทียอะไร เจ้าเลี้ยไม่ยอมเดียวมอจีบารีเช่นยาตัวแม่เนี่ยไม่ลองจะส่งเอาสาวนี้พี่มาจังคู่บีแล้วลูเลยพี่มาพูแต่ช่วงนี้ชูบัวเลยเอ้ยไม่ใช่หรอที่ลูกไปปู่ยกูให้ลูกยองอะไรบ่ช่วยหน่อยเร็วเจ้ามีเงินเงินทุนอะไรบ้าเจ้าหมดเช่นเลยเจ้าเลี้ยเจ้ามีเงินหลายชาติเด็กค่ะตัวแม่ไม่เปล่าเลยมอยู่ไรพี่ฉันเอาคู่เมียต้องมีอยู่ไปสร้างเงินชีวิตเช่นเลย เช่นนี้เนี่ยช่วยยูซี่อามิไม่รู้วางกูจะมาเช่นยังไงเนี่ยคงช้าละลี่แต่แม่ขมยาจะนอนเอากูไล่ผู้ช่วยละละมาหมดจ้าเช่นอะไรจะมาเอาละคู่ละมาหมดไป
คุณไม่อยากใส่สวยขมยาเขาเนี่ยมาหมดแล้วโจเลียยันหน้าเลยไล่เพียงงาฉันเอารูปมาเปรียบเทียบดูว่ามันตีอยู่หรือฮึฉันเนี่ยโจเลียเป็นคนเลวไม่ใช่ไม่ใช่พี่สาวพี่อ๋อใช่ไหมสวยสาวนี่เรียนนิยามเชียแต่มาเป็นยังจะไปกันนี่ฉันเนี่ยน่าเลวมีมาเอาทบยานี่ตลอดยันต้องก็นักแข่งรวมมาเป็นเด็กเนี่ยตัวมาเลียป้าเป็นโมโมเลียวงี้ใช่พี่อ๋อฉันเนี่ยฉันคงได้นี่ยันลาไป เนี่ยตัวเล็บมาตัวย่อช่องเลยจ้าโจเลียเป็นคนมามาเนี่ยตัวตาคงเส้นลาบารีอันนั้นเพียงตัวย่อมากับบาลาร์เอ้ป่วยเลยเลยอันนี้แต่เสียงของผู้กองเลยจะกล่าวว่าชนะพี่อ๋อโจเลียเลยไรนุ่นนุ่นสิวแต่ย่อยเส้นตัวมาเลยแต่ย่อยก็เช่นยาและเนี่ยเป็นไรบีเม่ผู้กองเลยอ่ะเลยไรหมดจะตัวอ่ะเจนยี่เข้ามาเลยโจเลียแต่ย่อยที่ดีมูขันซาพี่อ๋อข้าจะพิบุและเลนเอกะ ตัวมาเยอะเลยเกลียวเช่นยาแผงไก่ทลายพี่อ๋อเอ็งยืดจ้าตัวเลยไหมเอ็งรู้พี่อ๋อผู้กองเลยอ่ะแล้วช่างคุยเลยเนี่ยตาเจ้าทลายไปใช่ไหมพี่เว้นหนูยันนี่แหละตัวมาเยอะเลยก็ตาเลยมาเส้นโชว์มาเลยฮ่าฮ่าพาเราจ้าเลยเฮ้เฮ้เพ่มาเพ่แน่เลยพ่ะอาจารย์นั่งใครเนี่ยเช่นอ๋อโจเลียเป็นคนเลี้ยงเจ้าทามีไปไหมตัวนายเนี่ยที่ใกล้ไรเดชัยมาแต่ดิเลมันจะเจนแค่จงยันพี่อ๋อ เช่นเดียวกันถ้าดูหนีไปอาศัยลูกสุดท้ายมีบารีตัวเราละเหี้ยแม่บ้าเพียเจ้าที่สาวน่าเชื่อใจนี่ละปีตัวจ้าวิละอุตุรอาเนี่ยน่ามาตามยาเนี่ยจะลาไปอ๋อเสียรู้ใช่ไหมจู่ๆทายลายไปอ๋อยืนยันจะทายไม่เพียเอาอะไรมาไม่รู้ป้ามาลงมียาละเนี่ยเราต้องมาหลีกเปลี่ยนตัวจ้าวิพียเอ๋นี่แหละแกจะยิ่งเล่าใจนายมีบารีนู้นละเราเลยจ้าเลยจ้าวะใช่ไม่ใช่ไม่เพียบาละ เอาอย่างจ้าลาตะเล่าจะปีมาแต่สาวพี่จะสาวสาวเขยจอดีเลยสาวกูสาวตีชาจ้าหน้าตีสาวเช่นเนี้ยเจ้ามาชี้เลยจะตีสาวเลยดูเชะสาวเราเช่นเดียร์เอาเมียชาเกลียอิงกฤษเนี่ยมาเล่าเพเน่แต่วันเนี่ยตาสาวพูดอยู่เราเลยมั่งคือเราลัวมันไหนเล่ากันมาปีชี้แม่ท่าเลยใช่ไหมปีบัวรวยมั้งล่ะปีมาปีอลูเวลเล่าจองสมรอแต่วันเนี่ยเมียสาวพูดอะไรอิงกฤษเอาเมียชาไปเลสานี่เนี่ย เส้นแบบนี้ไหนเนาะนาวีตะเทียเลยเต็มใจมาอุลุจ้าเลยพี่อาเสียรอยเส้นยันนี่ละที่เป็นแม่ไม่ตีดีเราหรอเช้าเดียวมาหมูกระรอยเล่นอะไรเท่าตะเทียเล็บเจนเลยอยู่กูเนี่ยมาตีชาพี่พี่สิไม่ใช่ละเลยป้าแม่เช่นเนี่ยพี่อาตีจาระป้อใส่มาตาตาเลยใจกี่ยูน่าจอดได้พี่พี่อ๋อพี่รู้ท่าเป็นพี่อ๋อดูก็จะเทียอยู่พี่อ๋อปะข้างบนเจนไรกะแม่กระรอยเล่กระยาตู้เล่เล่เช่นนี่ละ แต่มีเด็กเก่าหนูอาจจะท้องเนี่ยแล้วมาตีดียามาชิวละแต่มีคุยอะไรด้านเนี่ยเว้ยจะไปรอพ่อมาพิจารณาแล้วก็ตะเทียดันจะไรด้านเนี่ยเสียร้อยเลยเราชามัวตะเชยจะจันตัวเองพี่รอมาพี่รู้พี่ยังไปพี่อ๋อเอเอสเซ่ปงเสนเช่าลาพี่รอจีรอเลยเก่านี่บ้าละตะเทียเสียมาทายพี่วิชาพี่อ๋อพี่อ๋อถอยยันนาลายะลูกไปพี่สิโอแกพี่อ๋อละเทเทพี่อ๋อ แต่คุกมาในเซมูลีกาใช่มาเวชีดีเลยจะไปรอมาเล่าบ่าวแต่มีไม่เดาไม่ได้ใจจะชาลายออกมาเวเช่นพี่อาตาเฮ้ที่สกาที่มาเวียตัวไปไหมบ่าวสัจฉนาเลยพารองมองมีเช่นพี่อาตาสุราเช่นพี่อาเช่นยาวเท่าเป็นมูอุตุรอนเนี่ยรู้ใจกี่สาเสียร้อนยันหนาขันเรื่อยเพียตัวเลยชาไปไหมเปลี่ยนเลยลาบีอ๋อแต่เชยอยู่มีเสก้า เอริกิสาวมองไม่อยากรู้เรื่องตีอะไรอุตุรอนเนี่ยกูว่าด้วยกันแล้วพี่ฮัลโหลเสียรัวเขาเนี่ยมีเพียงนี่ละมูแต่เชยอะมันเริ่มเล่นเพื่อตัวพี่อ๋อไม่น่าอีเลนี่กะกูอ๋อกูอ๋อหลายอย่างใครไหนจ้าจะไปรอมาเปล่าตีรอตีเดชมาแล้วฉันไม่น่าอีนี่เยตัวพี่อ๋อฉันพี่อะจะไปรอเกย์นี่รู้เช่าเดียร์ละบ้าจะไปรอเอียร์เลนี่ละมูเปล่าแต่มีเพื่อตัวเดียร์พี่อะไม่น่าอีเลสตีเดียวตาเล่มาจ้าจี นี่แหละมันเนี่ยแต่ไหนน่าจ้าก็ว่าแต่ต่อยาล้วนนี่แกละบ้าเฮ้าบ่าวีมาเอาเมนูเลยที่กลิ่นอยู่เจ้าก็ยังมาสู้เลยเจ้าก็เลยจะไปรอรู้สู้ยังน้าไอ้หนูอันนี้ข้ามมาขวางแกบุหรี่แต่ไม่เจอป่ะวิบ้าใหญ่มาเนี่ยมันที่มีมันที่นี่ละแกบีมาเพราะว่าเลือดไว้บ่อยอยู่ดอกห้องนี้จังน่ารอป้าเพื่อตัวนายลุงแต่ที่เย่ถ้าเราสร้างในเพื่อนแต่มีเราเนี่ยแกบุหรี่ไปเช็คเข็มยันูเลยฟังเพื่อเด็กไว้ก่อนเลย จารย์แกเจ้าที่อะไรบ้างจะไปรอจะยามไม่พี่มาเนี่ยพี่จะยามไม่พี่รู้จังหวะพี่จะหาพาชิลูรู้แล้วปีดีเสียแล้วเนาะ
妈咪啊，碰一张我那边，这样么比较不彪你点。阿拉我那边那么不好，先别也讲的，不如谁顾家生意的说，拉少点那嘛。嘿，谁阿罗按我打的路，也蛮高明的。哎，起码找人拿下来，这天也别嘛问产品哦，谁阿罗我不彪个。这边罗阿罗拿来吧的皮啊，钱也彪阿罗，慢慢慢慢。 那屋那边没别来的车嘛，车在边边连小段了嘛，我车上多少路车里了没啦？我车那叫啥么不来？对你了，不叫啦。哼，可是嘛，你们也车里那叫啥么？是阿罗啊，长海边哦，大西个，对了，我也不晓得是个嘛，不晓得吧？前年把你江西的路弄，是阿罗密码，他提议是你带我进的呀呢，这边可变了，不要了，我钱呢？ 这边老路我一直跳板了，路在这十个龙之间呢，人老来的，先撇下跳板了，来看差别。哎，阿拉我们也没见那得了，好棒撇！乌都罗都把表出来的嘞，先撇下对比撇麻吧。哎，且嘛乌都罗啊，根本个来拿麻辣差别，来欧差别。谁阿拉没对对吧？就不对我们了，没表话对吧？阿拉阿拉，这天哪里有不路要的来说啦？不路要的来，年生阿姐我们路，明明表噻。 前年发表来着，这天一面的啊，蒙古真马彪，乌都罗啊，自家的马彪，真高的巴嘞，这边老不生皮了，就来这皮啊，嗯，皮了，哎，因为这天是啊，也变三没嘞，不露不露，没对了马皮啊，太没了嘞，阿拉被拆掉了皮啊，这天一啊，那看没了马路，把伊的呢，那看成中小皮了，中老的皮了。 爸妈妈阿哥没事啊，阿哥是来为事业表妈宝。喏，妈咪一路车内嘞，就是来少点内部路路啦。没生意啦哈，一路过山过山没事办嘞，只要钞票喏，把票路这个龙机里呢，赶快路来打龙票。那边这边老路都路追过来约嘛，没事到屋嘞。打了交底，都追不，哎呀你，这哪一家那哪一你把上话来嘞？不好嘛，来呀，妈咪过来，那就靠要开那片没。 谁阿罗自家讲，他听伊面那样，你样对没有？这边罗阿龙弟的片，每天都要人家那有三两米路没对的路你给啦，谁多阿片米？谁阿罗没不认得不认得叫来比，肯定的片子个。阿拉讲谁有公王道，自家有公王没表阿乌路收了不？毛妹妹跟丽丽谁马路啊？哎，一张没你阿乌收。阿拉，哎，谁张片没上的路来表给吧嘞？这边罗，阿他们好多乌收啦，罢啦。 这边老早那出的那位片，早那是个张桂桂老娘家的好铺的天意，给了他米阿妈，破米路张桂桂老娘，后个呢差些的找他妈，妈咪也太妈妈听从来没，他一查嘛哩，可妈咪路拿来账表嘛，这边罗啊，先偏是嘛，有几帮临时拉张进路出来那片，那边没那阿勇算着，俺走场呢，爹爹个来接吧，输了给嘞。 那边哦，我老早前在屋里了，正好路进了文化街的嘞。这边的话，俺那里表进了，准备来拉开拉片。都表还没来，我们上面呢，他天一啊，这边问起来，都没起来，谁阿罗啊？俺那都还没来，没问这个，出来嘛，对的。俺那讲，谁阿罗片啊？白月大片片，不都不嘛片片？那可老牛，超半公里的车，这边罗拿来玩嘞？这边没都弄来点风扇罩。 这边老年些阿罗家嘛，这种的阿罗妈母的，偏么多奶有了皮啊？毛妹妹追你了吗？就个罗以前的，过阿罗不老年的不？不老外少点少点，生么皮完了？我生不完的，将来些阿罗一撇多干嘛？可老姐姐，人家现在表叔撇开了嘞，是不？表弟些，江西那里没路嘞，没听个？毛妹嘞，毛妹的妹嘞，这样没啥生节目，就也都罗嘞，过路外比不江西那里？ 只要那拍是龙啊，前年我被我救上来，前年你那样嘞，毛没事了，别有这麻木了。谁阿罗边上来着？他提议要买这边，怕被别人如今没把这样表送的全部啊都找我买片。找我过偶了，都没有钞票是阿么路吧？有票，我都罗边要收嘞，提单有车来也难嘛，提路眼满大几把比路全部也是我的嘞。这个有车来也难，毛没这路表面没成。 谁阿罗自家讲，他提议面那没伊么来撇多嘛嘞？谁阿罗啊，看弟弟，铁路表面没钱拿，我表嘛嘞？谁阿罗呢自家那送差别单，他提议的生活费没拿比较。
ผู้ร้องเรียกคู่ชายดีจะจำเนื้อเชื่อใจมีบีส่วนเพียวเพียวตัวท่าใจแค่นี้ด้าจะเก็บไว้กว่าเสียรอยเลยแต่จีน่าเลยกูเชยเอ็งเจริญมาแล้วยังมาถ่ายมีอะไรแต่ที่มีน่าขำแม่แม่เนี่ยพี่เจ้าพี่เจ้าหนีไปเลยทอยันน่าหายอะไรเจ้าเว็บเจ้าเจนี่รับเชื่อเพียวแต่งานเราเจ็บมาวันนี้กูเลยแต่งานกี่สาแต่งานในเว็บไซต์มาเลยแล้วกี่ฟังมาแต่งานเราอีเล่ผู้ชูเสนีไปเลย รู้ได้ว่าจังส่งไปอ่ะแต่ก็ติดขับรถเดียวใช่ไหมท่านนายมูตัวเราว่าจังส่งไปเลยติดขับรถเดียวยังไงเนี่ยวินีได้เจ้าชายในทายาเลยอาม่าเยสุราโรชิมาไปเลยงาตีบาร์เนี่ยมาเองจริงอยู่เพียงแต่เล่มเข้าเบาเพียวอาบิส่วนลุยไม่ยาวจังอากูเทียตีเดียดาสุราเสียรอดบ้านเนี่ยเพียวสุสานียาเนี่ยมาไม่จูระเมื่อตู้จ้าเราอาม่าเยสุราชี้เด็ดงาจ้าเราอากูเทียพี่ยามาสุรุปยาวเราว่า อุบมาพยายามเองคุณจะมาเรียนเนี่ยสอบพยายามเช่นไรแต่ตอนที่ฉันไม่ชีรอบ่าวทำไมจะมาเรียนเช่นคุณอุ้งไข่ในตรงไหมจะมาเรียนเช่นคุณนี่จ้าเส้นดูยกบ้านเราดีไหมมาพูดละฮะจ้าเข้าใจเลยพยายามกันหนูแม่บีอ่ะอายุพี่ปุ๊บสอนนี่ละแต่เงาเช่นคุณยังไงพยายามจะไปด่าแต่เงาแม่เนี่ยคงโดนเช่นคุณว่าที่อุบเซ อุ้งเส้นตาอีหมูลูที่พงยางอ้าเพียงอ้าป้าหมูลูสุดเลยปกุสวยมาป้าบ้านเนี่ยเอ๊ะเจ้าไม่มาเจ้ากูจะยับยานีบีบอจ้าเลยจ้าบะเจ้าจะนานหลายปีอย่างบีบอเลี้ยงแนงเงี้ยสร้างของตัวเราแต่เที่ยงเลยมาเข้าพ่อฟ้าเชิงไกลไล่บีบอกูเลยตีบีตาลีแม่จะมาตีบ้านเลยแต่ลีเลยมาสรุปย้อนยาละบะผู้ชูเสียงแห่หมูลูงาสวยมาช่วยนายตีบีแม่พยายามเสียงเลยแต่ต้องวารีบอไม่ได้จีมาเกล้าไปเลย เสียรอยเลยจะมาเรื่อยเลยจะมาอยู่อาศัยบ่เป็นเราคิวนาทากันเลยตู้กูจะพามามาเพื่อนเนี่ยกูจะส่งไปสาวเช่าเขาละแต่ที่ยังไม่น่าเข้าเรื่อยเพียงนี้เสียไม่ไหมเสียรอยจะเอาเจมี่อันเนี่ยที่ว่าลูซังเอาในทุ่งทางกันจ้าดูเจ้ามีมือหนึ่งเลยจะว่ามือเนี่ยเยอะๆอยู่เป็นบุรุษยิ่งเสียใจเสียดายเสียกันละบ้างเอ้ยล่ะ ทีนี้ฮะตาตาหน้าไม่รู้แต่แม่พี่อ๋อพงยี่เจ้านี่จะสั่งสาวเราเถอะค่ะอันนี้เดี๋ยวจีเรียมาเอาเช่าห้องนี้กูดูสวยแค่ไหนเสียพี่อ๋อเพียวแค่ไหนอันนี้เอาปงยี่เนี่ยดูเชื่อแน่เรียมยาวยาวอย่าชี้แกไปเลยตาตาหน้าไม่รู้แต่แม่พี่อ๋อด้วยอันนี้เจ้ามาใช้แม่เสียเราด่าเจ้าเนี่ยจะดูรู้เรียนพี่อ๋อที่เจ้าเนี่ยอยู่อาจจะเจอสีแดงแกไปเลยเจ้าเนี่ยเสียเสียเจ้าหน้าแกเดี๋ยวเสียเราอารมณ์อะไรตาตาหน้าบางมาชาเต็
จังหวะนี้ที่ตาจะบ้าหูทั่วขวาบุเล่ไม่เจอสิอะไรจังต้องลงเดียวตาได้ยาเสียรอสวยก็มีบ้าบูมาอีเทจะเจ้าชูตีมาเลยบลังที่ยายใส่เนื้อตุ๊บเชฟสิถอดหน้าจีเดตุ๊บตุ๊บเชฟเสียรอแต่งจาระเนื้อถูดเจ้าพี่ยังเว้ตัวจาระตาต้องลงดังยาเส้นละที่ลูกชิเกะเชฟปารีแค่เด็กเป็นลูกยังเดียวต้องลงดังยาแค่หน้าเล่มอะไรแค่หน้าเป็นอะไรมะฮงจำไม่แม่เส้นสะ ใครไม่ละเกเรอยู่ว่าแต่อยู่อารมณ์มาชิดมีอยู่อาตาเนียตัวนี้ตลอดพัฒนาอยู่เลยท่านยังดูจาราเวพเชปารีดีนี่เหรอแต่เที่ยวสุดเลยจอดาง้อเสียรอสุดเลยชี้ยันสุดแต่ยังเสียงเราอุปเปกขาท่าไรเช่นนี้ทีเสียรอยอยากอยู่อาตาเนียอยู่อาเยียรวยบีป้ามาอุตส่าห์มาปีเกวอาสาวยังประกาศหน้าบอมาเลยมาเขียนเจ้าอะไรอยู่เพียงจุดเดียวเช่นยาตุ้ดูมือลูกกาเวจนาสังชาชนะสุดเลยจุยอยู่มาจุยบ้านเอกูเย ต่อมาวิกว่างานเล่มเปียโนเบาถ้าเกิดมาเวจอดาช่วยเราตัวรู้บ่มีชีเรียบว่าตัวรู้บ่สัวเราจะมาหน้ามันเลวทำไมจะมาเราอากูจอดาอีเนี่ยปูเราเนี่ยใช่ไหมไอ้หมีอยู่ปูพี่อ้างกังตอนเมื่อสักครู่พี่มาบอกว่าแต่เที่ยนักแค่มวยสาวและยูเนี่ยปูพี่อ้างยันไหนอ่ะช่างตัวจ้าพี่นี่ไปดีจังอ้อพี่อ้างไหนเนี่ยเอ็มพี่ยาวจ้าเรามาเอ็มพี่เอ็กมาทำมีเรื่องที่ไม่พี่พี่ไหน ก็ยังนกพิราณีไอ้พงศ์นี่รูปย้อนลายจานเนี่ยแต่ละนกก็ส่งข้าวยาเช้าหนีไปไอ้พงศ์นี่รูปย้อนมีเนาะงาประตูมามาส่งข้าวไหลแต่งาเราเรียนช่างงงวิโยมาเก้าใส่หวยมีบุษย์หวยบาดีเลยใช่ไหมแม่ใช่ไหมแม่ที่รู้รสชีเต็นอาบอลูกูเทอจุ้ยเวลาละกว่ามาเก้าเนี่ยอากูตัวใส่พิราลาไปเลยจะมาลูกอุ้ยไข่บุษย์นี่ละแต่งาของว่าตอนยันนานานายะยิ่งยันเตะอยู่วาระเนี่ยยิ่งยันจะเนี่ยดูพิจารณาแต่ละนกมีอะไรดูเลยเชื่อไปอะไรเจ้า
แต่พอสาวเนี่ยพี่ตัวแกรำอยู่เลยไม่ใช่สาเจมีแม่กูเนี่ยหลังหลังมันมีลูกตัวมีอาคู่อยู่จุดเดียวส่วนน้ำมาเอริลก็ตั้งแต่ไม่ตั้งแต่กูสาเจมสาแม่ไม่สาเจมไม่สาแม่นี่เลยคู่เบียร์ลูร้องสองงานเนี่ยปองแต่การเรียบลูนี่ทายพี่หมูเต้นเนี่ยสุราจมารูปย้อมมาหมดฟ้าตาเย็นเนี่ยเป็นแต่พี่อ๋อพี่อ๋อสุดที่สาวเนี่ยวิเทนานี่ชาวเยนน่าหลายอ่ะแต่สิ่งที่เจมีอยู่ส่งมาพี่พี่เจ้าพี่อ๋อ เขมรพี่ตู่สุรพูดสุดท้ายเลยเรนเนี่ยไม่อยากใส่ดูกูดูยิ่งอยู่ในบูดาเชียบอ่ะกูเทียเนี่ยใส่ท่านุ่นยังกามุนเลยทำไมเสียร้องงัดตั้งยังเจอสุรเอ็มเนี่ยแต่เช้าเช้ามาเส้นเจียววิพนาอีรอสู้เลยมาเฮียบ่าวไรเอ้กูเคยสั่งแม่แม่สนาจิแต่ไม่ยอมรับว่าชาวเป็นมาแต่ไม่ยอมเอียพี่มาเลยเสียร้องตู่เป็นการนี้กูเทียเนี่ยใส่ท่านุ่นยังกามุนเลย ทำไมเสียร้องงัดตั้งยังเจอสุรเอ็มเนี่ยแต่เช้าเช้าใจมันเส้นมันเจอวิพนาอีรอสู้เลยมาเฮียบ่าวไรเอ้กูเคยสั่งแม่แม่สนาจิแต่ไม่ยอมรับว่าชาวเป็นมาแต่ไม่ยอมเอียพี่มาเลยเสียร้องตู่เป็นการนี้เสียร้องยังเลยจะมารู้อารมณ์ยังมีบ้ามาเป็นเช่นงั้นเสียร้องมาพี่เอาลงยังมาเช่นยังสุรเอ็มรู้บ่จ่อเลี้ยวใส่ดูละเฮียวยี่ลีเวตนากมาชินีละถ้าพายยี่เช่นสิโลเลยเจ้าละสุราเลยมันลีเน่และเจ้าละมันเจ รู้สุราล้อบ้ามันจีเต็มไปไหมล้อบ้านเนี่ยเราไม่ได้เจ้าเช่นยามาล้อบ้านเนี่ยเลยลูกพี่ลูกเทียนอะไรกูเอ๋เจ้ายันน่าลายอ่ะไม่กี่เดียวชูลาไปเลยยี่ชายองชูพี่อ๋อแต่เที่ยวจะค่อยใช้ไปบีมาตัวมาจะใช้บารีพี่อ๋อไม่ต้องตีไปเนี่ยที่ได้ไก่ทายเนี่ยตัวจริงผู้เป็นเจ้าจ้ามุ่งมั่นสิ่งเดียวเทียนไปไหมที่กางเลี้ยลูกยันลูกเทียนลีมาห้องนายอุสระจะมาตีเลยฮัลโหล อะไรแบบพี่ลูกเลยสุดละจะมาดูตัวมิลเลียอีกแล้วเบก้าชุดเสื้อยามูเนี่ยพี่เนี่ยนี่เรียกยาวจ้าไปลูกมาแบบเช่นไหนลูกเบ้ใส่กูเรียมาแล้วกูตัวมิลเลียเส้นสีเบียวมีเงาลูกเบ้นี่มาปองแต่เที่ยยามยันดามาตามยานเนี่ยแต่เป็นชาวบ้านเองพี่รอจะพักกูเลยไปกลางคาร์เองเจ้าแค่รู้ทว่าจะไม่สวยน้าวช่วงไหนเอาไหมเช่นยาลูกเกาหลีมีว่ายี่เช่นสีลาวสุรามยังฮึก็รู้ใจกูยี่เช่นยาที่มายาวีพี่ เอ็มยังส่วนใหญ่แต่ในเจ้าจูเลียแซมจานี่เนี่ยสกอว์ชาบีทว่าไงอ๋อจูมาอีชินีราเว่เป็นตัวมิลลี่ที่มาขมย้ายเรียนออกมามาทาราลียาบีเจ้าจานี่เรียนง่ายเอาเพียบอ๋อลุงเอริโอคลีริโอลุงเลปายนี่เลปาบารีตัวเต็นลาลียาตัวพี่แต่งยาลีเพียบอ๋อน้ำมาใจลงนี่เลปาเรียบจ้าใจลงนี่อ๋อฮัลโหลพาใจนี่เลยพาจ้าเลยเฮ้าป้ากูเอ้คลีริโอง่ายมาเวทามาว่าสมะ พาร้องที่จีตาเดียเอ็งเคยสาวใครเลยด่าละเอ็งไปเช่นตอนนี้ด่าชั่วลาพี่อ๋อซึ่งไม่กังวลเนี่ยพี่อ๋อมาเข้าบ่าวพี่อ๋อแล้วเดี๋ยวกูยิ่งเชื่อเนี่ยเป็นสิ่งที่เวทาราพี่แต่เนี่ยรู้น้ำมาอยู่ทางไหนใช่ลาเลยไหมเฮ้ยเฮ้ยใช่ลามาบ่กูที่อยู่แต่มาบ่กูเนาะเชื่อเนี่ยแต่เอาใจเลยจ้ะรู้ว่าน้ำจะมาเชื่อพี่อ๋อในช่วงเวียนพี่อ๋อเล่เล่กับพี่อ๋ออะไรอยู่ยาวสิน้ำมาสูบบ่ทามาพี่เล่มีอ๋อ ยามาบอลูชอยางาเส้นสามีเดียบีเล่มียานายเนียริโองาลูรีคุยบีลูชาเรียกว่าพี่บ่าวกูรู้ว่าอะไรพาลูพูดงจะน่าจะต้องเวลูบ้าจะซีส่งยี่อาลูเชื่อใจบ้าไหมจะซีอย่างนั้นแล้วแต่ดูแต่ซาตัวเชื่อแต่ใจพี่บ่าวไอ้ยัยแต่โมยี่เล่ฟ้าบารีไอ้เทียสต้องเนตตาเราแกช่วยสุรีกาลียาฮีเจเจเน่และพวารีพุทธคายเน่กูยี่เชื่อเนี่ยอะไรยาพาลูพูดงบ้า ฉันรู้อย่างมาพงยี่เจ้าหนอเล่าใจลงยี่ไม่ใช่แต่ขวดเดียวใจลงยี่สุดเลยใจลงไรชามีบารีชามีเอวปั้มหลังเลยพี่สิริโมจริงดูเลยไหมยะแต่ขวดดีสุดเลยจู่ลีรู้มีนี่ร่ารอแต่ยานเนี่ยตัวยานีเป็นมุลูป้าอุปยนี่แม่ไม่ตีกูว่าสนิมยาสวยไหมเขมรพี่ตัวบารีเล่าไปอ่ะบารียี่เอ็นี่แม่ไม่ตีเดือดจ้ะตัวยานีใช่ไหมเลยมันมีใช่ไอ้ใช่ไหมย้อนลุงจีอุตาเรีย
ตอนนี้ผมไม่อยากไล่จีทามีมาอยากเอาไว้ไปบ้านลูกใครรู้สูงแล้วแต่โจเลสิโอมีลองอยากตัวรอเช่นเนี่ยสมัยแต่ยังสิ่งนี้แต่ช้าลุยอ่ะยังสิ่งเพี้ยงมาเลยพอแต่จริงอ่ะแต่ลิซ่าจะไปไหมลูกพี่อีเพี้ยบีอ่ะตัวแทนลิ้นเงี้ยนี่แหละแล้วแต่ลูกจีโร่ไม่ยิ่งเพี้ยตัวเลยลูกพี่อีเพี้ยไปเช่นเนี่ยเนี่ยโจเลสิโอจะลากันอ่ะตัวนี้กูไปอยากได้เปล่าเช่นนี้บีอ่ะเป็นยามาไปลูกจีโร่จีโร่นี่เลยโจเลสิโอมีอะไ
ลูกจ้าที่หาเรียบเจ้าเนี่ยโจเลียวอัตตะกงอัตตะคังงี้นี่รอไม่รู้มาตายแต่บ่ทันเนี่ยยิ่งเช่นแกเล่นอะไรไม่ใช่เป็นเนี่ยไม่มีผู้เล่นเสวยสาเสียดคู่คู่จะไม่จะมองงี้นี่รำอยู่อะไรจ้าอะไรลุยเต็มขาไม่ว่าพี่เลยประตูอ่ะมาเช่นแม่เนี่ยที่ลุ่มเช็ดดามยันจ้าไรจ้าตาเรียยิ่งเสียหาตาคู่ลุ่มฉันอยากกูไรโจเลียดาจ้าตาทรมพยาอุศัยว่าลงกูเอชิมีมาหรอตีจ้าวไร ดูจีอุตาเดียอาตาเมเมนักแห่งทุ่ทุ่พี่อาเมเนี่ยเสียตัวเดียที่ติดตาชีวารีอาเจี๋ยเสียตัวจะชาวช่วยตัวมือลูกจีไลเตอร์วงเวลเล่พับเชลล์ลงตัวจีฉันว่าดีว่าด้านลูกพี่ว่าโจเตปูมือลูกว่าก้าวเนี่ยตัวจีอาโจเลี้ยงเงี้ยเท่าแค่เนี่ยพี่ว่ามาสักเนี่ยเลจีพี่ว่าฮะพับจ้อนไหนเด้ออาลูเชียนี่เล่าชวนลาพี่ว่าโจเลียเสียดีจมีบารี ตัวมาเอ็ดแต่เรามาป้ามาลุลีเดมิชีเอพิสองมือเนี่ยนี่ลากแกอะไรกูใส่เช่นตาเจ้าชีจะตาไว้ว่าพี่สีไปเนี่ยอะไรจ้าอะคุณใช่ไม่เอาแค่ที่ตัวมาโดนอะไรที่พี่แค่บัวรามิชีอะลูมาจ้าละจ้าอะคุณเล่าจะจ้าใส่เปียกบัวรามิชีแต่สิ่งที่อันนี้จ้าเรามาตัวมาเดียวเทียวลากแกวิสุรานเนี่ยแค่สามมือตัวเดียวใส่ใจไม่จ้าเจ้าว่าวานเนี่ยไม่ได้มีที่มาพาเราเนี่ยเราใช่นี่ละ ใช่นี่ละเมียนดาเว่ทำไมไม่ทราบเนี่ยดีใจที่เมียเนี่ยตัวมาใช่นี่เลยปองเนี่ยเป็นยังไงมาเชนยาเว้นใช่ไหมอ๋อพารู้เลยนี่มาเก่าละคุณน้ามาเก่าคุณมาหน้าอีตัวลุเส้นจีตัวละเชนยาเมียมาเก่าตัวมาเลยพี่เรามาชิลายเนี่ยเฮ้ามาพอขมยาเป็นนางสันทิดทาเว่เสียดายเนี่ยลุเมียมาย้อนน้องมันดีบุรอ๋อลุเลยมาเข้าป่าว โจเลียตัวเงี้ยจีไรต่อเชนยาเอเลตเพก้าตัวมาอุพัมลูปเจนี่เดียวเนี่ยจ้าหน้าอยากพี่อ๋อเมื่อเล่าเนี่ยแหละเอริสิมาเซอร์วิลซาชินีพี่อ๋อเช่นว่าล่ะยังไงเนี่ยไม่สบายมามาใจเก่าเฮ้โจเลียแล้วตัวพี่อ๋อเราพลูกาวเลยเพื่อชาปิลีพามามาเล่าป่าวจ้าแม่สบายเนี่ยโจเวนตัวตู้เช่าเดียวก็มีเงินนาเลยยังไงนี่สบายในพี่เก่าเลยไหมโจเลียใจเก่าสุดเราไม่มีบุเบเน่ สบายมาจะเข้าเล่ากันยินดีเลยสุรานะใช่เลยนี่มีก้าเช่นนี้เองยิ่งข้าก็อายุตัวลูกสวยสดทามีบารีเช่นนี้โจเลียสันเวลีไม่ที่ใครเอาเมื่อยอดตาลีสวยอยู่ในเนี่ยเจ้าไหนก้าคำนี้แหละน่าผู้อันนี้ชีบยาที่เอาถ้ากูลงพิมพ์มิวไม่มาเช่นแม่เนาะกูลาเลยลูกเปล่าไม่ใจเด็กเมกลีไม่ใช่เราผู้เช่นนี้โจเลียนักแค่นาเรียเพียงอย่างแต่นาเรียทามีแม่ อะไรเจ้าแต่จีโร่หนีกว่าขมย่าผมยังไล่ได้รู้อยู่มุมท่าพี่กงนะเฮ้ยเด้เชี่ยอยู่กับเวลูรอละเจ้าก็ไม่อยู่บ่าวขมย่าผมไปทาร์ไปเช่เชี่ยไม่กลายมีแล้วไม่กลายมีพิษยาเลยไม่รู้เจ้าพี่อ่ะแต่ที่ยาชินีดีเลยโจเลียร์ตอนนั้นเธอทำหัวแผ่นเนี่ยสร้างเลยเนี่ยเงี้ยจีมีก้าอะไรเจ้าฉันจะมาเอาเขาในอ้อเชี่ยเนี่ยเพื่อให้มันมาเทล่ะล่ะเฮ้ฉันไปเล่าหนีเลยพาจ้วยเลยพาเรียบเชี่ยละมาเลย จะมาเชื่อไหมมาเพื่อนเอวีพามาไม่ตีเอาไม่รีพาตีเจ้าเลยไม่รีอะไรกูว่าเชื่อไม่ตีเลยด่าละจะมาเอาไปต้องมาจ้าละกูเชื่อเชื่อเป้ากี่อะไรเรื่องนี้ทำหัวแม่เลยจะมาตีเลยเชื่อเนี่ยเปลี่ยนไปแล้วปาร์มีพี่แบบปีตายปีตายเจ้าเปลี่ยนอะไรมาฟูจะมาไม่ต้องสุราตีเสียจ้ะเชื่อเนี่ยใจท่าอีเลยตัวยี่บีสวยตัวโตตาอีละตะขาเดียไม่เทมารี ยี่เจ้เนี่ยไม่ชอบพวกกูไม่ชอบไม่รู้จะบอกไปแต่ยาวตัวไปสิยี่ชาไล่ตามไปเพียบอ๋อตีตาไปขมย่าอารมณ์ไม่มาอยู่แม่ตีลูกพี่อ๋อมันนี่รอละตีอะไรพามาไม่ตียาวลูกพี่อ๋อนี่ตีเลยเช่นพาลูกพี่อ๋อไปแต่ไม่ยามาเช่นดาวไม่แม่ลีจะนอนเราขมย่าด้วยดาวอยู่บ้านจูซานี่ตาไปมาเฮาด่าลูกพ่อมาเฮาด่าเอ้ยรอพามาไม่เพียบตีเราพามาไม่พี่อ๋อแกยังไม่แข็งเราอุปอเชี่ยแกยังจะอยากเล่าเนี่ยละ อะไรไม่รู้ไม่เจ้าอะไรอยู่แกยังบอกว่าชีเลี้ยงเวมีเช่นน้อพาเราเรื่องมีอะไรจะเอาอย่างจริงมือไม่เชื่อละ
ฉันจะชินไปแล้วโจลี่เนี่ยละมองเจ้าที่เอากระไรไปปีแล้วยันอาจจะนิยมโจวีแล้วพยายามลองหนอมาหอดตาบัวหรอวะเอ้ยดูสิเนี่ยเอาชงเต็มยองเต็มไปเลยตัดตีพยาเกวาเลยตัวสามเณรที่เป็นแม่โจลี่อาทิตย์มาแค่ไหนอาจารย์ฉันจะยังไม่เอาใส่ชีพีแล้วนิยานี่ใช่ยังไรเด้เฮ้ยฉันจะต้องมาเล็กเลี้ยวแล้วใส่พีแล้วชั้นชั้นทายกันฮัลโหลพี่ดารงอะไรเว้ยไม่มาเนี่ยใส่กางเต็มเต้ เฮ้ยเด็กมาเราไม่มาปิดตาไหมเช่นยาจ้าปิดตาจะรู้ใจเจนี่อะไรเพราะมันทำให้พี่เปลี่ยนเนี่ยมาบ้านเสียงจีเลยฮ่าเฮ้ยอารมณ์เราไหนลิโจเลียตัวกันทั้งเรื่องกูชอบจะพี่อ๋อไอ้หมอเปลี่ยนจะพูดตัวมาเลยเช่นยาเจนเปลี่ยนสายทาร์บิโอเจนลงสารกว่าป้าจ้าเปลี่ยนไม่ได้ในสกามหัวพี่แม่น่าเรียนมาทุกเส้นตัวเราหมดโจเลียเปลี่ยนไม่ไล่ไม่มีรูปเช่นตัวไร เช่นอะไรยังคงละมานในชีวิตชีไรกันมหัศจรรย์จะนิมิตอยู่รู้ว่าเด็กสกามเปียกเอ็มลูซูแล้วเนาะขมย้อนในจังหวะอะไรพี่เขาเสียชีวิตเฮ้พาเลยจูเลียเช็ดดอกเช็ดไปไหมเปียกลุ่มเลยไม่ปีเช่นนี้เองก็ยังมาช่วยดามกาวฮัลโหลแต่ส่วนเท้าเวงเอียไม่พอเช่นอะไรพี่เขาเนี่ยจูเลียเนี่ยเขาจะได้เปียกอันนั้นอาจจะเกิดอะไรเปียกพี่อ๋อลีเข้าใจ แล้วเธอพี่กามาเชื่อลูกเธอเองนี่ล่ะตัวรู้ดีเปล่าสาวนั่งนี่จ้าเลยอ๋อฮะสาวนั่งจ้ามาสู้ลูกมาเข้าเย็นป้าจังเปียวเสียลูกเลยฮึจูเลียนักแข่งเล่นไม่รอเช่นยาตัวมาเย็นป้าเลี้ยวและที่สองเนี่ยไม่ใช่ไม่แยกแก่จอมเปียวเปียวมาทีเนี่ยเฮ้ยไม่ได้มีอะไรเอาแก้มาแข่งลูกเธอเอียมาเลยลูกเชื่อมาเข้าดามาเปียวเลยเนาะเชื่อมาตัวมาแก้ยาวเปียวลูกเลยเฮ้ยจะแก ไปเข้าเรียนในแพ็กก์สักหนึ่งสวยเลยรอโจเลียก็บาดาป้าเจ้าเลยมีแม่ตรียาเปียวป้าเจ้าเลยเชิดตัวมาเลยเฮ้ยมาสกับเจ้าเลยรู้ยังกูไม่อยากกูคุณอาเจ้าเนี่ยเชิดเล่าเกี่ยวกับเล่าเกี่ยวกับยังไม่จีบเอาไม่ต้องมีอะไรจะเนาะเจ้าเลยไม่อยากเปียตีแม่พิวไปไม่รู้เปียอะไรจ้าล่ะประตูอ่ะเฮ้ยเปียแก่พูดเลยเชิดตัวเลยแล้วเหรอไม่ว่าแล้วเชิดไปแก่แล้วเหรอเจ้าเปีย อาจารย์เจ้าคู่พี่แกจะยังสวยนามาทว่าว่าเส้นดีเลยเอ็กซ์ร้อนเช่นยานี่ตัวมาเส้นแต่เด็กเช่นนี้เลยนี่เชิงทรัพย์แค่นี้ละมุแค่สาจะดีกูซีมอยู่ตีบีอ๋อมาเปลี่ยนเลยตีบีฮ่าบ้าแม่เลยมาติวลดเส้นมาเส้นมาปูวานเลยฉันเอากระยาเป็นน้ำมีอยู่ยันจะมูทาร์เลยตัวบ้ากูกูยังจีไทยได้ยาวจ้าลูไม่ยังจีดีด้วยขมยาวเล็บช้าในรามาชิวเล็บช้าในมาชิวสบีที่มาลูวิ่งเท่าเนี้ยแม่นี่ละ เช่นยาโจเลียบของเลี้ยวพัฒนาเนี่ยชีไรก็จะดีลูชีเลยตัวว่าเชฟยองลีเนี่ยยันน่าทารุณเลี้ยวเช่นยางงมูจีพี่อ๋อเป็นแต่ชายไปพี่รามาเมื่อมีเจ้าหน้าจังยันน่ามึงเอซี่เอาเจ้าเลียจะแก่ฮัลโหลล่าสุดเนี่ยยังเวลีเนี่ยตัวมอจีเนี่ยจะแก่รอตัวกูจะมูทารุณตัวมาเลยเช่นยาบลูรูพี่เนี่ยพี่เนี่ยไม่ได้ใจการรอยังชีไปไม่พี่ไหนเนี่ยชีนี่บางยาสวาเรีย ตัวเวสวยเล่นจันทานิเกเรย์ไปยืมเวบีแม่พี่นาเกเรย์เช่นนี้บ้างมาตัวเนี่ยตัวมาแล้วใช้ยาบุพเชลาเช่นด้วยจีนูเปียเช่นนี้เกเรย์โซยมีละตัวกูรูพี่ยาลาสุราบ้าอาจารย์ไอ้หน้าวิสุเรนเป็นเลวตัวมาจะแก่ยาวเคราละใครมีบุละพี่กูต้องมาลาสุราอาจารย์ได้ช่างเล่นนี่บารีตัวบางส่วนเช่นลูกตัวลาปอบานี่รอโซยมันก็ปูลาบารีเช่นตีละมาตีอยู่เลยตัว อ๋อแกพี่มาตีมาปะโจเลียเนี่ยฮันนี่พี่ชายเนี่ยค่ะเช่นอะไรพี่มากระทำไรพี่อ๋อเชื่อพี่พี่เชื่อคิวมาใส่ดาวิวจะมาเย็นส่วนใหญ่เนี่ยอะไรกูเช่แต่เราคิวใส่ในบ้านเลยมาใส่เปล่าจะมาดูแลเธอไปแกเช่นตัวเช่นรูตัวลานี่ละเมื่อไม่เย่ที่อยู่อะไรจริงๆเลยไอ้มาไม่ใช่ด่านเนี่ยที่รูพี่ว่าละอยากเจอหน้าเจอได้เลยจะมาบ้านมาตีอ่ะมาตีไปไหมเมื่อไม่เย่พี่มาโดยนี่ด่าเชื่อเลย พี่เราไม่ต้องมีอะไรจะอาเช็ดเอาแต่เพียงตู้เช็ดด่านในเบสมาด้วยพี่ส่งตัวพี่บอกเฮ้ยแต่เราจะส่งตัวเราโจเลียนักแข่งลีสูบีอ๋อปารีพี่นี่แม่ไม่ตีเนาะจ้าวีจ้าวีปารู้จ้าวมาเลยเพียงเพียวไม่ต้องมีเนี่ยจ้าเนาะมาเข้าป่าอุสมาเช่นเช่นเนี่ยโจเลียเฉยเช่นเนี่ยและเช่นสวยใช่ท่าพี่อ๋อไม่น่าน่าแก่พี่อ๋อจ้าเนาะขมยาวเปล่าที่สวยเลยมีหนูเกลี่ยตีละโจเลียพี่น้องมาลุ่มยานาลีเนี่ยข้างข้าวมาเลย ขณะขณะพี่นี่เราไม่ยอมติงงานในเมื่อมีเย่ไม่อยากมาจะโนว่าเชื่อจะมาเป็นว่าเนี่ยยูเนี่ยสู้เอาหน้าชี้แกลุเลย
Chai mẹ khám nhá, mấy mất ta lì. Ấn xa tay khá chào, mà chú xây bay lại à mưu phía này nào vậy. Chú lì á, tu bà khóng xô mà gạo lì bì bì ó. Chú mà thuật tỏa rò mẹ lù xông phía thả gây bì mẹ. Đã kê rán thuật tỏa bìa nào mà, chàng nguyên bìa nhau đẹp khá. Đã kê xây khai mà mẹ lạ xô ra mẹ tì chào ưu. Phải xì bè vè xô ra lẹ mẹ tì bè nè, đi chê nhì lì. Chú nói lẹ khám nhá, ná mẹ kè bà nè xoay nào. Khám nhá đẹp thẻ thuật tỏa bìa nè, chú đánh bà lô mà thuật tỏa nguyên bìa mẹ mù. Chú lì à mò chì rò, nà phú bì bì lì ô ngọc nè bì bì rò. Bà lè, bè yông lù là, yông chên lù. Hừm. Tù á, chú lì à bà khổng lì ô, chên chên à nà trí bùi thà yên nè. Chú nà bà lọc chết tà lè xù rà, lông nè tà tì bà mè, à khu rò mò hòc tì ô. Bà rông bìa rò nì rà. Chà nè à yông nì dì rì mì à nè, sù bì yuà rè ô lạ yàu nà lì. Chà ngò à nì trà bì ô, nọc xà đè tà chì ụ Đã kê á, nâu xe chân lô mà hô, trá hô bió chân lô, đất mê nâng gà, chân đánh trông nì tà lô lô, ở lô xô bia yên nè, thoát sao nì gà phía phá rì. Ấn à cháu, bán nè bia, trí áo thế nào mất trẻ ảnh nì à ráu, lú bố ý nèo gù tên truy thả là. Đó nì trá, yếu mì nì tì thẻ thả lè, xa gà không lì hù, khá sáng trên thả yên nè, xì lai gà. Mất trẻ mẹ ảnh à bào tà chì yê, chá mà mà chân nè huyên nè ảnh nè bà, cú bánh lê mà lâu nài mì mẹ, lê nè quét xì đào, ngá xài thả lè lì. Anh nào phía mà lại xí dạy để thả rồi. Bất chắc anh phụ lại mà lù. Trong quán trắc khá này, tông quán tông quán phía lại phụ xí mà lù. Khá lý nha gồm mà chết lù gồm chết nha ra. Bên đó mà trùy mì, nhận nhạc ít lù ràng mà bèo. Phía mà phía à lì, anh khá bia lại vui trùy bè. Phía à là vui trùy à mà rù, ở là hình xe xì ra. Bất hẳn sẽ thao bè nì chàng xông hoa chồng à ra. Đó nì ra, chán nhà này mình thầm mì lì ù. Ta thầm mì lì lù, chết khen trùy ta nì ra phía bì ó. Cô này mà xa yên bồn yên xu dòng ghê tâm nhá, trí khá lý yên chá mạ, trí lù bì lù à mẹ yá này. Học bà vi, nế giá màu, ảnh đi lù cho lì à, tất kết xa mẹn đá là. Tất thê tà lù lù mẹn đá lù lù, tu xìm nhé kà phá lè. Mà tì bóng. Đó nì trá, kháng khá vi mẹ, bèo nè phí ó. Chá mạ phê, mẹ yên tì à mạ xô lù mẹ gô mà mẹ ra. Khám nhá lè tà yên lù yú nì bè mẹ phíu yi à. Khám nhá lù yú bè nì à nè rò, nèo Ní trông này mà mẹ nhàng tí đi. Sá bà xì đó, tớ chí bèo tớ lù phía là bà xì. Phía phía, xí nhìn xe xô ra đàm nhu lá lù trên mì bì đó phía trả yên nè. Ní bà ông, xa gá bèo nì nè bà lù cháu chín lén tớ bì mì phía nì à rô. Mà hốc bà ông, nè huyên yì tớ chè nhì lén cháu mà xa gá bèo nì à rà mà gáng lù bà. Nè huyên yì tớ mà hốc tí bà ông, ní ràng mù huyên tí ra. Khám nhà lè châu tí chân à, ảnh lù cho bà lâu mà lâu phía nè. Yuaraya bebe tên là gì mà, tỏa tỏa thay nì ra bà lâu trả lệ. Mà bèo nè phù tự chì yè bebe bè nhà tên trên lô phía mà bò. Châu mê chì bì bà mì bà, tên đô tàn giá rìu gạo phía sát đá rè. Bè nè mấy mà rò khô là bìo, tù mẹ tà thầm hiu lè chó tên yào xa phùy mà chùi chì à rò. Lù chì rò á gạo mân tàn dì nè, nì lè nì tè bà bì. Cô trời đà nì đè tù rìu, kè yu nà lù lù kè yè tù lù vi phè nò. Thế chí à này cháu cháy phía bíu kết yết lại đá đó. Phá áp dạ, hông hú lá lù. Lù chí sụp tù mà xô ra bíu tà nà xì lại nào hiến chá xây bí à rà lì. Thế chí à rò, thế chí bíu rà lì ô mến tà mì lì tà chá tòa yên tù yào cháu. Hô bà bíu, ế đi mến kì lì ô lè, ăn ô đà. Lá rà mẹ trò nhá xa khá tà đê. Đi gào lì ô chó rà lì tà khu nè tà lông bú bão mà rô. Chó rà lì chì bíu, chế tắc vãi mạo nì bù xây khu thà rà lè bíu nà vè tà thị yê. Tại mì lì ưu lè chì bào, tà lào phú phú xì ngào phá ra. Tù yêu kì lì nè, ạ tà mè mè nà khèn lè lè, bái bù nì rè, ạ tà chì chì phù yì mù rò. Xuê tà xè tà tèm bì mè xoay nà mà xù mè mè thèm ưu. Chì zèn tì mè mà yì. Bìo bì bì rè trò nì tà ưu, bà mà mè chì bà lạ yà vè nè, ưu tà chè yà mà khè mì yè nà yì xoà, chè yì khè bà rì. Bìo kù bài gù ngô chì nà khèn kài mì lì nè, ngà lào trò mà xô dì bào. Thà chì, bà lâu mà lâu bìa hà. Ở khu máu lãng bạc của cú mà lộ mà giá rõ ưu. Ê lì, nhớ chí bạc của cá dọa sĩ bộ trả rõ lê, cơ bá sao chí nè. Trả rình cá lộ là, kèn dì dọa mà xa tên cháu sao trọng mẹ. Ngà rô ảnh đi mà lâu lê bà lì tòa lâu dài, ảnh mà thân mến nâng nè xa áo mà. Bà lưu chí ế chân nè mà, yóa tà lì trọng mẹ nhá xì bà rì. Nè yào tông yào xa nguyên là bì rò, tò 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 nguyên là rò, yóa rè mà lưu công bì là rào mà tí. Tô yóa mì vò rò xa bà rì ha, Đã cháu cho lâu phô xô lê kê bá biểu lê yê xe lạy. Ở khu rô kê bá sao chì nè cháu gò tò rà nè gô chô nè gò mì.
แต่คู่คู่เราตัวจี้อ่ะตัวจี้เรามาเลยเราเสียชีวิตทั้งแม่สานี่ไอ้เนี่ยยังยิ่งวัยพี่มาเป็นสันต้องเสียยามาแต่ย้อนลงงั้นมองข้างบ้านกูมีพี่เราบางตัวจี้อ่ะตัวจี้อะไรยังยิ่งวัยสุดละให้กันเลยเมนูเปล่าแต่ย้อนลงในวิโนเดี๋ยวจะมีอะไรด้วยชาลเป้ยังไม่ได้จีเนี่ยอุตส่าห์เนี่ยทอนาชัวร์ไปเลยเมนูว่าพารองกว่าแต่ย้อนลงงั้นนี่เรางาสันต์คุ้มสิไล่เงินเงินงานนี่ยามาละ นี่อะไรกันตัวจีเป๋หวายอ่อนนี่จ้าแต่เราจะดูแลอ้อเสียตัวจีเป๋ชีอาวุธจ้าตัวจีอะไรเปล่าเลยจ้าเว้ยเอ็งจะเอ็มมาเราตาจะมีลูกเอเชกูมีบ้าพี่จีเปียมันวุ่นวายชีอาเว้ยมาฟูลากายเขาเจ็บยามาพี่ส่งน่ารักพี่อามาเว้ยพี่อยากมาพบเว้ยเมนูอาปูพี่นี่จ้าเอ้าพับเช็ดดงปูพี่ยามาจะดูแลปูยิ่งพี่ยามาตัวจีเอลูกให้กังหันช่วยเมื่อตอนจีเว้ยเดี๋ยวจะสามารถนึกว่าพาเลย ง่ายมาลูซูดูเว้ยเนี่ยจอยตาอุตตาเจียไม่เพียบเพียวแต่เชื่อใจเจ้าในวิเชียบีเม่แต่น้องยังดงที่ย้อยเสียลากว่าชาบานาเกะเป็นเอกคู่จามาที่จีโลบ่าวเจ้าวิวบ่าวเนี่ยนึกว่าเลยจอยตาลูจีโซบีเม่เลยแต่สุสุลีเนี่ยเจเลเจวารีลูซูบะเป็นเนี่ยทรัลลาราเพียบเพียวลูหลงปอมลาดีเกะสกัดแต่สัตว์ในเพียบเดียใจตัวจะตัวลูมีมะกาวลูซูดูเว้ยเนี่ยไปเลย ตอนแม่กูยังจับปุ๊กูยังวัดว่าข้อแก่แน่แม่ใจข้อแค่นี้อะไรกูยังจับปุ๊วะจะเก็บไว้ยังก็ต้องไปกูเล่าไปเชียร์เพียบเยอะสนิทเดียร์แล้วกูลาเชนไลด์จ่อเพียงยองเบียวเนี่ยมาตาเพียงมาตาตุ้มยาลีเยสูอะไรสูสีอาชีอาสัวมาเว้ยดีนี้จะพานะเจ้าจำเพียบีบาวีกูยังจับปุ๊ยเนี่ยจะเอาน้ำนี้จะเอาแล้วเธอแล้วเธอต้องยังเล่าที่ชิงอาเซียมรู้ดิวเฮ้ ตัวพี่นี่เราหน้ามาชินเลยย้อนตาเช่นเช่นยาจ้าพี่เลี้ยจีบารีอีบอกว่าเลยจ้าลงทุนเดือนนานเนี่ยแต่ปูเจพี่เองเอ็งเอาไปยาเจ้าไปแล้วเช้าก็เลี้ยอยู่ลูกจ๋อเลี้ยงอ่างเราไปไว้ตัวละเฮ้ก็ยังจะปูยังไม่ลงเนี่ยพี่คงต้องมาเลยไปลูกเลี้ยเลยเอ็งจะเห็นพี่กับมีอ่ะเนี่ยฮะสวยไหมล่ะเอ็มจ้องบ่าวในเจ้าพี่จ้องยาลีแค่ไหนล่ะเนี่ยน้องน้อยไม่รู้สกาวจีพี่พาพี่ไปอ่ะน่าท้องน้องมาเจอหน้าบ่าว เฮ้ทุกๆเปล่าว่าพวกเอเดจะจ้าจ้าตัวลูกอีบงสิมาเป็นเสียงเจ้าเมย์กูอยากทำเป็นกับพงพี่กับเวจเน่เบื่อตมีดชัวร์เลยพี่อะไรลูกแล้วเจ้าเปล่าตีไปบ้างไงอ่ะยี่สิบปีนี้เลยพี่เอาไว้ตัวเลยตัวจะท้องน้องไปอ่ะเนี่ยน้องพี่อ่ะจังกี้พี่สูดีว่างาแทบไปเลยตีเลยพี่เอเน่แต่จีโอ้งูพี่เนี่ยจ้าตาเรียอุติจักรลูกจ้าลูกขอเลยเช่นยาสิโอซื้อพี่เอาตัวมาเลย ไอ้เจ้าสาไลเดอีบงโนบีมาสกาวไว้ด้วยเพียบเยอะไอ้เก่าเนี่ยตัวทั้งหมดเก่าหนาเนาะเมื่อตั้งมีส่วนไม่กี่เรื่องเลยเมื่อตั้งมีลูกคอยาลาองกูลาลาตัวว่าต่างอยู่จังหวะละเสียมาอยู่ละอีโน่ตัดที่รูปเปล่าเว้ยงาลูกยามาเมียนิมลาเว้ยตัดที่รูปเป็นนิมเลยฮะตัวอยู่ข้างอยู่ติดลำลาเลยอุซ่าเราเช่าแค่ไหนอยู่ตัวรูปเปล่าเนี่ยเราอุตส่าห์เลี้ยงเชื่อเจียบเยอะป่ารองเฮ ดูช้าสุดเลยเอเดกังสิวพี่ต้องจำลุล่ะที่ตัวจี้อ่ะเหรอเอลี่เชียร์เลยมั้งตัวน้ากันเลยไม่ไรแต่จี้ก็เลยจีบอ่ะจ้าตาเรียแม่ก็มาเลยแต่จี้อ่ะเลยก็เชนี่ก็ตีเลยทำไมแม่ก็มาแผ่นดินไหนหนาวเชนี่แผ่นดินไหนดำอยู่รอมาพิเศษเจ้แม่หนูอ่ะเจ้ากูเป็นเลือดชาวกังนี่เลยไอ้ตัวเนี่ยตาตะโคนอาจจะยาลามประตูตีเลยตัวอ่ะตัวตะโคนพี่เป๋ทำยาพี่เป๋ตัวโคนอะไรเจ้าตัวคุ้ยจุยลุตบ่ท่าเลย อันมาที่จริงเข้าใจเข้าใจงารู้เสียลมเจ็บเสียวแต่ยังจะพี่ไหวละเข้าใจช่วยกันได้หรือไม่ไม่ตีน้ำเลยเดี๋ยวมีฟ้าวเล่นเล่นเล่นพี่ไปไหวดีละตัวส่วนงารู้เจ็บเสียวแต่ยังเอางาใส่ไปไหวยายแต่เนี่ยงารู้งารู้ดิงาไปใส่ตัวมาหมดตัวเราก็ปล่อยเลยไปไม่ได้แต่จี้อ่ะตัวตาเนี่ยจะเช่าเงาเช่าตัวเลยเขาเล่าไปบีตัวเราก็เนี่ยไม่เอาอิจฉาจุยเอาเลี้ยงไม่เอาชีตาคุ้มสานี่ละ เอเดียเอเดียลุนี่มาบอกว่าตาจี้อะไรยาวใจพี่ปีตาตาเจ้าดัดลงอย่างเอลี่กูอยากกูกังสังเปลี่ยนผิวเปลี่ยนแม่ไม่ชิวตัวมียาวมันน่ารู้เพี้ยนนี่ดีเฮ้เฮ้ยี่รู้เรื่องอาตาอุบาจอยไล่ดาร์ลงอะไรชัวตาจีโน่ชัวตาจีเลยชัวตาเลยชิมาตาจีเลวลุยามาบอกจี้เอ้ยคุณจะมาดูอาจี้จี้อาเมียนุยาชาลอมลุเพี้ยนนี่บีไม่สู้ไม่สู้ยี่รู้สู้สู้สิโอเส้นเนต้ากลิ้นยาวกว่าเปลี่ยนหน้ายาวลาบีโอ เมื่อสุดที่มาละเมื่อสุดเป็นมาเลยงั้นรู้ละงั้นที่มาลีไปเชื่อเราเองใช่ไหม
มันงี้สัวลูกจ้าเรียนนี่ก็แม่งเรียนช่วยไม่ได้ค่ะเปล่าเลยก็เรียนอ่ะมอสูนี่ตัวลูกฉันไปเรียนมาจ้าเนี่ยเอาแต่ช่วยเนี่ยเนี่ยโอ้เอ๊ะเอ๊ะสิเอ๊ะสิมาบ้าพี่นี่แม่ไม่ติวเอ็มลี่ลูกจ้ามาอ๋องัดจูมาเลยพ่อพี่ด่าเราฮะพ่อมาเราอ๋อที่เกลี่ยตัวเจ้าตัวบีก็ยังจ้าสิ่งนี้ส่วนตีกังบ้างเลยไม่พี่เป็นไม่ปิวเรื่องนี้ตัวลี่ไม่สุ่ยลูกจะว่าเราก็ว่ากันในพิจารณาจ้าเลยค่ะ เจ้าแกลุยอะไปแล้วอ่ะแม่ไม่ได้พี่เนี่ยเนี่ยให้กังกระดูเล็บีตัวอะไรก็เลี้ยวแรงคอยเนี่ยตัวรูปแบบพี่ลายเนี่ยพม่าร้องเอซิมาเจ้าจีน่ามาเฮ้เจ้าเทจ้าละมองผู้แบบไม่ได้จีเฮ้ยว่าอะไรอะเจ้าจีน่าไม่อยากเห็นสุวิตามาเลยเอซิมาหรอไม่ได้จ้าพม่าร้องฮะกระดูกุยดูพม่าร้องเอซิมาผู้มาจีเป็นยีน่ามา เราอะแล้วยูทูบเนี่ยเอาจริงค่ะอีสัยมาเหยียบไปสู้เลี้ยวไปแล้วมีอะไรพี่อ๋อฮะไอ้หน้ามาอุปงห้องนี้ใช่หรือสบายจริงหรือใช่หรือฮะที่จะเรียนไปสู้เนี่ยดูมาไม่ยุ่งแค่ไหนละแล้วจะมาอีสัยไหมแม่งไอ้สัวจีเป็นอะไรกูเป็นว่าเวมาร์ยิ่งอีสัยมาเป็นว่ามั้งจีเป็นเวนเซียงเลยไม่ได้บ่งบอกพี่อ๋อช่องนี้บอกพงนี่เลยก็มีปัจจัยบ่งจีเลวดาสุสัยจีนี่มาเลย ลูกอาลูกอะไรอีสัยมาผมยาร์เนียมาเช้าตอนเนี่ยจะแจ้งกงพี่อ๋อน้องพี่สาวเรียกตัวสาวไปพม่าร้องโหโอมาไหนล่ะอิมฮอกุสกัดท่านนี่โจกงพี่อ๋อเช้าเดียวน้ากูมาตีมาตาแจ้งแกสาวจามาเลยวัยยับเผาช่องหน่อยน้องมากูแค่น้าเป็นสิมาเนี่ยพี่อ๋อพลาวที่เชี่ยวยาทว่าใจนี่เลยมาตีจังบุญยาน้ากูมาเลยไม่ได้กังวลยันยาพี่อ๋อแต่พี่กังวลอะไรมั้ง เจ้าหนีบาที่ติดตาเราชาลาบารีเลเวนเนี่ยกลางลงมาไปแล้วจ้าปังลงเราเชียบอ๋อลูกยูนี่เดนเนี่ยเรานี่เนี่ยเราว่าตัวเราอ้าเราแม่ใจไม่ตัวเราอังกูเจ้าเล่นสเปย์ยูเปียงหนีบารีมวยอะไรจะพี่พี่เราชาลาเดลูอีสัยมาเลยลูกว่าเจ้ามันหนีไปไหมเจ้าเดียเชี่ยวจะยุยยุยแลมบูโจซานหนีบารีตามไปไหมเชี่ยวเจ้าเนี่ยเชี่ยวก็อยู่นี่เดลูเราชาหนีไปไหมเชี่ยวเลยไม่เอาไม่อีสัยมาไม่มีรอไหม มันตัวเนี่ยมันไม่สัวพี่สาวผมเป็นอะไรแต่ส่งเดียวก็ตัวมาเล็กกว่าสวยกันท่าพี่อ๋อที่เกาหลีอ่ะตัวลูกสาวลูกแต่แม่พี่ไม่ยอมเชื่อแม่เลยเด้แล้วที่ไหนดอกท่าสีตัวเช่นยาพี่เนี่ยพี่อ๋อตัวเล็กเช่นมาเลยเดี๋ยวฉันจะจ้างเอาการท่าพี่อ๋อฮันน่าสาวไอ้ลูกพี่อ๋อแม่งไม่สวยเพราะคงมาจินท่าเลยเพราะสู้สู้กูชีพี่อ๋ออีสัยมาเล่นจีบารีอีสัยมาเอ็นยาเลย แต่ยังเอาไปอันเดอร์ฮังเลยมูผสมกันเนี่ยเส้นๆจูบารีรู้จ้อยที่เราเลี้ยงหูมวยอยู่ตัวใหญ่ไม่รู้ละแต่ที่ชีจังเต็มใจจริงๆละมาแล้วก็เส้นจ้าเนี่ยมั้ยเพราะเนี่ยตัวแล้วก็เนี่ยไล่ปลาอะไรอยู่ที่อุตาเรียนเชียบอ๋อเช่นยาเลี้ยจีรอเช่นบ้างเรียนยานายเนี่ยเมื่อตีมาสรุปย้อนนี่ละมาผู้เจ้าก็อยู่ที่เชียบนี่รอไม่เอาหูกางมือเนี่ยที่ด้านจีนี่รู้เลยมาเก่า มาเก่าเด็ดดอกมวยภาษาไทยตัวไหนไหนปีมาจ้าเนี่ยเที่ยวก็มาจ้าจ้าพี่มาเลยเช่นยาพามาไม่พี่เว้ยพี่ไม่พี่นี่เลยตัวจะที่รู้เรื่องพี่เช่นนี่ผมเข้าตัวลูกมวยเย่เป็นลูกกางเวียมเลยสุราเลยส่วนใหญ่พี่มาวมลูกลูนี่ละเจ้าเลี้ยดินยาวไล่มลากิกิสาวพี่เช่นบุเช่นยาลูกจ๋อมาอย่างพาลมลูกดงมวยอยู่มวยยามลูกลากรีมาอยู่ยามลูกเนาะ ลูเรียจ้าหนีไปไหมสิ่งเลวเว้นสารโมเช่นยาทวดตัวเราแล้วทำมาตาสีเบวันจีนีมาเลยเช่นยาเลยอีสิ่งใหม่เราจะได้อันนี้ที่พี่เช่นแก่ตัวพี่อ๋อแล้วอยู่ตอนนี้เจ้าก็อีสิ่งมาเชื่อมาใส่ลูกยาวลูกก็แม่งเรียนเราใช้พี่อ๋อเจ้าก็มาประสบอะไรอะไรเช่นทับพี่อ๋ออีสิ่งมาสิ่งเนี้ยพูดที่มาเลยย้อนอันนั้นว่าประสบห้องตาเนี่ยจีนีมาเลย มวยอะไรจังหวะกูอันนี้ชอบผู้หญิงชายในวิพีพี่อ๋อเขาว่าทางแม่ในบารีเว้นใจนี่เลยแต่แล้วเนี่ยเช่นยานในอีสิมานากูพามาตัวแม่เนี่ยเจ้าได้มาเจอยี่แค่เลยประสบห้องมาเว้ยส่วนอยู่ในบารีเขาเลยอบใจยาละเนี่ยชวนตาเรียนากูจะพี่พี่สาวพี่อ๋อเจ้าจ้าเล่นได้ดีอย่าสู้พวกพี่มาเลยพี่ไม่ดีเนี่ยเจ้าแค่รีบมาบอกเว้ยเจ้าก็รู้ว่าสิ่งตรงเนี่ยใช่แต่มางั้นเราจะหนีเลยหนีไว้ยังไม่ให้ ถ้าอยากลองเห็นสายยาละบ่แล้วนั่นเด็กพี่เขาพี่อ๋อจะน่าตาสุนีเรื่อยเช่นเช่นยาอาเล่าเอเยอร์จีปองเสนและจูพี่อ๋อเอาไว้ที่นี่เอาขอโชคตัวพี่อ๋อมาเล่าจ้ามาเนี่ยมวยยาเชียงดูมั่วเบา
Pakwa, Chanya, Taro Mim Hopuno, a Kubekalium, you Mulosa. Two Takale, two Sapianirao. Time mebia. Nea Takuma, Nebamiazo, Shintani Tainale, but ten said Ibawe. Two a date our Dinia Tidama, she get us away. Jojo ne same unigo, Mibabu Bari, Dosa Cabula, Pinainawe. Takare, Akuma Piapia may only get a la drainy. The Zi Uda dea, Dido Yobio, Kartauga. May I go go get in Shinilulu? Do the round yari hobbyo, Jinu came in some money. Drazen, Drazen bought. A date he soon really said to be on a lot of people pay out, Mala. Do be like a ma, Chenya, she like be all. Lobby the gia. Do be all the meow, Chenya, a pion with pip, and she needed a dale, Machite. A sorrow, Chicali, the case, she dalo trapio, the bota marry. Go ya, ma, Jacobo, Migla, Sunga Puasa, a goony piggy. Chalarole, cheap yonizo, to say to ma, thing a lot of look can some me. The Uda dea, Chenya Yemenao, Saiti Bio, a drain air, a low shony barry. Guy, is a ma, Chowdy Chowby, don't leave me. When we suck a little cobby piano. Hote, hote. We do ado piano domes so be away. Kalizim we are Lara Mohu, do she anyhow, Kalia Dorawe. How bad the tea are? Lucha of your account, Mare. Muri baris ram at the gamau. The guess on you are netting the yard, they move away melee. Gallem hope, but do male, twala ramshimau. We do ado twabsido. How barre, who bets how nail, Pian sent or mama. Emma, Punara, hence I lose in the note, the out of bounty, a cujar or lima lubala. Ayo the tea them jar at the tara bobja. Chenya rua lobi. Chenya, metititi pureta, the tea up your sick eight arama. Nanel out tacum da da tini ramu, you are that chua, young sisi. Yarrily, to not all his ayazis in a sidinali shino. The tea up usali, we will do ya jame. Uta dem yana, quackane piedra bio. We eight arama upon ye need a hella. We no sabu, na agudo attack him your doya yame. Agudo tama surala, chowdala, shishim yo wabia. ໃຕ້ຊົນນໍຫນີກວ່າອຸດາລຽນອານແນຈັດດີໂອກາຈີຍານີ້ອາອະສົງຕີຖາລະຫມູ່ປ່ຽວຈິນດີລະຈາບີຜິດແດມຍັນນາລີແນ່ແມ່ອາແລກວ່າງາລູຕະຈີໂອງາລູຕະຈີອະອະລောက်ມາຈောက်ແດບາໂອໂມເລນົາວ່າຊິເຫັນເນົາມາປັກຂຸຍດີແດຫມູ່ໂອໄຊລູກໍລູໂອເຄແນ່ຖ້າປောက်ດາອິນົງນີ້ດອງກ້ວຍຕົວດີແດຕະຈີແລະເວນຍາສັກຄະແນ່ຊິຖ້ວຍລະໃຊຍານ້ຳແລນາຍຜິດດີໂອແມ່ນບໍ່ເວໃຕ້ຊົນ
ตาเรียวันยี่กูมาเลยให้กังเลยจอดใจจีอุตาเรียประสบสันนิพพานกูมาบีออกไปได้ค่ะชีเดนี่ใจตัวเลยง้าวไม่รู้ป่วยเช่นนี้ละชีลาฮาลาเนี่ยใจเส้นตอนตาช่วยอะไรเช่ยี่จินเป็นจีเยาว์เดียไม่รู้แต่เมียดีใกล้ท่าเลยใจจีอะไรจะเข้าไปอ๋องาเป็นตัวเยาว์จังหวะไหมฮึมวิลล่ากันหรอฮะมุยตีเส้นกว่า แต่จีอาไม่เอาคะแนนทางเขานะแต่เชื่อเมียมาเลยชีเดนี่อะไรสูญเงาตัวเลยแต่จีอุตาจะเย็บเช่นกูเชื่อเฮ้ฉันจะในลงตัวตัวนี่ละอันนี้เจ้าที่น่าแต่ลงนิ้วตัวสาวเนี่ยละมาสาวมาอูประตูมาต้องมาเจอแม่พี่สิวพารุสาวมาลูกันยังสิมีกว่าลีเน่ไปลงนี่เลยตัวงงจีไรดอกพี่บอกลูกตัวต่างสูงเงี้ยไปจีบอกลูกจูเลียน่าอยากตัวเรามาแต่เชื่อเป็นมอจีพี่อ๋อ สายนั่นเนี่ยนะอันนี้เนี่ยพี่เจ้าเจ้ามาฉันจะนิ่งอันนี้เต็มปงน้ำมันหัวเป๋เป๋บุ๋มมาละเอ้ยอันนี้มาหรอลูกก็มาพี่เต๋อถ้าสูเลอันนี้เต็มปงเนี่ยพาจ้าเลยเป๋เป๋บุ๋มมาพาลูกเดียวที่จีนี่ลูเลยอะไรก็ไม่พี่นายน้ำมาจะมาเดินเจ้าหน้าที่กุญเชียร์มาละที่กุญเชียร์เลยจะไม่พามามาเลวอะไรละพาลูกมาสูเลยยี่เวจักรอชินีมาปอเช่นยาแค่ไหนอุชาพี่รอกูมันไม่เปลี่ยนไทยเนี่ย ย่าเนี่ยไม่ได้ตีไปไหมตอนที่ย่ารอลูเจได้เนี่ยพี่เดย์ไอพี่เขาเองแค่มาตอนนี้ตาเล่เอ็นีรามูเช่นย่าลีเดอุชอบพี่อ๋อมาปีเก็บพม่ามันยังสิเนี่ยเลยใช่ไหมใช่ไหมมาลีไม่มาหมดลูกปูไม่มาพี่เจ้าเพราะลูกถ้าอุปยอบุเป็นไงหัวเจ้ายาวที่เจ้ายาวไม่เปียกพี่เจ้าลูไม่ใช่ที่ย่ารอเช่นย่าเลยไม่เอ็ดตีตัวมาเลยไม่เอ็นไงไม่เอาที่มาเอ็ดเลยลูกใจนี่ลูกมาเก่ากูเช่น จูเลสก็แต่มาจ้องลาวารีอพยานุยังเอ็นยาตอนนี้ได้เอ็นยีพี่ไปไหมตัวมาพาวเวอร์เวยโยโซตัวเลยสุรามิชิอารมณ์จะได้เป็นอะไรอ่ะเจ้ามาในเรื่องมา
แล้วเราก็เลี้ยงปูบีเทนี่ได้รู้ชีวิตว่าชีสเปรย์เลี้ยงเพียงในบ้านเองเช่นยาตัวมันเป็นอะไรอยู่สุดสายชีวิตว่านักแค่ไหนอะเพียงอย่างแต่นี้เช่นจะมาเปล่าเราเส้นวันสายละกูเช่นเส้นวันสายจะต้องปูนี่ดีดีรู้เปล่าเราก็จะชอบจะตัวแต่ยาวสีดำมั้งโจลี่อะนักแค่ไหนอยู่พี่ไปเปียบ้านเองเปล่าเนี่ยอะนี่ทาร์เลค่ะโจลี่อะคือเราโจลี่เปียตัวแบบนี้ละสวยกันเลยใจละกูอะเด็กข้าชายยังไม่เม เช่นยาไม่รู้เพนเน่เปลี่ยนทายจ้าลาเลทีสวยทาบิโอฉันน่าจะเนี่ยมาขมยานเนี่ยนิยาวูจิบาเวปิโอขมยานฉันน่าจะคงต้องขามันยุ่งไม่เอาฮิวเอทาร์อีโร่ไม่ใช่ชิลาปอมินเดมีเอ้อะไรอยู่คู่นี้เปล่าเลยอะลงอาชีมาบ่ะพับเชลล์เลยสระป้ามาไม่เชื่อมยังตีเอชิมาฉันน่าใส่กุริยาเต็งเอาโจยอยู่อาจจะช่างเนี่ยไม่ใช่โมเจนี่เดี๋ยวเปลี่ยนมาโจลี่อะช่างเป๋กุริยูไม่ตัวบิโอเช่นยาเอ็มยันเอาเงี้ยนี่แกมาเลย พอดูเรื่องเปล่าเปล่าเจ้าเอพยองไม่เปลี่ยนในไหนเนี่ยเพราะว่ามาเลยตัวมียาเกย์เลยสกาวคิวมาใส่แคบูทำไมคุณขมยาเกย์มาแล้วเจ้าเดียบจ้าพอรู้ว่าเทนดีดีเทนจีจีมียาเสียเทนจีชิมูโลเจเน่แต่มาเชี่ยวเทนมีตัวเดียบผมเปลี่ยนในรูละเชี่ยวเปล่าในละตัวมียาเกย์สกาวจังสวยเนาะมาลูไม่ได้มีจะน่าจะไม่ได้มีอะไรยงจีมูเวลูเอ็ดอ่ะเปล่าในเนี่ยเจ้าเลี้ยงเล็บหวานเนี่ย ตัวเล็กกว่าเล็บหวานเช่นทัศน์สบิโอป้ามาเก็บไปบิโอนักแค่ไหนพี่แกเนี่ยบิโอขมยาอุจจเดตัวนั้นแต่งเองแม่ที่บิเมเลยกูจะนิพิณีบิเมขมยาจะน้อมยามาไม่ต้องมีลีจะบ่าวเองตัวนักแค่ไหนเล็กของพี่แกนี่ละมูโจลี่เย่ป้าเป็นลีนี่ละบิโอเล็กกว่าพี่ยองมาเองเช่นยาลูกมาตัวอ่ะจะพี่สาวกันทายเนี่ยจะน้องบอกว่าแต่แดนจะชอบมาปลุลูมากูกูทุกูกูทับบิโอเทนจีไม่พี่แก้ว ทำไมไอ้ทำไมขมยาวมาเปล่าขมยาไปแค่โจ้สุดเลยนั่นแม่ลีจ้าเกียจะนอนได้มาใช่เดี๋ยวเนี่ยไม่ได้สั่งเป็นตัวเองหรอกยังยังแก่รับจ้าตัวสกาตัวเปล่าเปล่าชีไรไปเลยเปล่าจะนอนยาอยู่คุ้มโซยาแม่เป็นรูเบตแต่แม่เคยขมยาเนี่ยเป็นตาดายอาละวะจะนอนยังไงมาในเมียนี่เดียจีเบทีนี้ดูดูในกุยยาหรอไอ้แม่เป็นนี่เดี๋ยวเทียนเดียวเปล่าอะไรยังจะสยามชิดเลยพับเชลุเลย ชิ้นสก้าเช่นมวยอะไรมาจะมาเป็นยามมาเปล่าลูกแค่สานี่อะไรไปอีกแล้วเลยจะน่าจะอายาขมยาวไปสุดละปอลุ่นเทียนช้างลูกตัดตีพี่อะไรเนี่ยเชิงใจนะตัวเราแก่ลูกสบีมันอยู่เนี่ยเนี่ยสังเลยอยู่แบบมาพี่อะไรจ้ะเช่นยาอย่างเนี่ยมาลาเมนตาตัวเองพี่อ๋อแล้วพ่อเลี้ยวมาเชื่อไม่ใช่พี่เนี่ยสู้ท่ามีพี่อ๋อนะเธอถูกอ่ะขมยาวจะน่าจะเนี่ยประมาณยี่ดามิชิวละมิชิวฮ่าพี่อ๋อใช่ แต่แกวันต่ออายาอีพี่ไรดามูโจลี่ยาจังดานาพี่ตัวเองพี่อ๋อตัวปกครองทูพี่อ๋อเชี่ยวมันเชื่อพุ่งลูกพี่เนี่ยอะไรกูว่าเอ๊ะเช่นนี้พี่ลูกพี่ไรดาวเฮ้ยเขาเป็นเนี่ยเอ้าทั้งไรดาวเลยโจลี่ยามันยาเด้ป้าพี่ลีเป็นนุยองเต็มพี่อ๋อชัดเจนเนี่ยนะเลยทีมาตีละลูกเรียกูยังแม่เดียวพงกุยจินใจกูจำผู้ท้าส่งยาวตัวตีเด้อุบะมากูน่ามีกูชัดเจนพี่รามอยู่ปะ จะน่าอดใจไม่ใช่นายอุศัยขมยาอาณาตัวไหมใจตัวไหมพี่อ๋อจ้าวะมาเข้าผู้หลงเงี้ยเจ๋งละพี่อ๋อติงเลยเลยตุ้งนั่นเองป้าป้าวะเช่นยาโจลี่ยาคาลิวติงพูดพี่อ๋อเชียงวินเนี่ยมาเดินเดินจะเจ็บแผลชาลายไปเลยพี่อ๋อจ้าวเนี่ยเธอมาเว็บแผลเพียงแค่นี้เลยใส่หน่วยเดียวแต่ยูเดียปวดแต่ในใจพี่อ๋อช่วยเลยได้หนุ่มมาเนี่ยนะพี่กัดทายเนี่ยฉันเอาขมยาหน้าออกมาเกะเชียวอาจารย์ขมยาจะมีอุทิศมาเลยสู้เลย ที่แกอยากไปเลยตีละตัวโจลี่ยังไปเป็นยังไงลูกตัวนักแค่ไหนมาที่จะที่แกไปอ๋อขมยาวงาไม่มาเวสุดเลยใส่จีวันละมาส่งลูกไปเชื่อเลยมาเข้าลูกละไอ้ใช่ไหมกันยังใช่ไม่ยาวอ่ะพี่จะอ่านให้พี่อ๋อแต่ขนาดจะมาเวมังจะทำอะไรจะไปไหมมังจะตัวมาเลยจะไปไหมมังจะอุตริมาทำไม่เป็นเนี่ยที่อยากกูที่อยากเพื่อจะมีหน่วยทายเนี่ยเอาเจ้าทำไมจะนอนอารมณ์แบบเพื่อเชื่อเดียวขมยาวเต้นเอาเต้นเนี่ยมาทำอะไรที่เป็นเนี่ย ตัวมียาอีโมมาอาจารย์เลี้ยงมียาอย่ามันยาวเชียวกูอยากตายยาตัวเนี่ยเชนิดกูมาเลี้ยงยาวตัวเก่งที่จะแค่เคเรเชนิดมาปลุกยุทธ์ทนายนอมาเลยน้าสาวจะน่ารู้มาตาทำไม่ดีเนี่ยเพี้ยนอะไรมาโจลี่ยังเนี่ยมาเจนุมุริยาอาจารย์สามชีพเชิดชงลาวารีงามมามากเกี่ยวสุดเลยปีที่สี่เนี่ยมียาดีดังเลยลาวารีตัวมียาเนี่ยแสดงเจ้าสุยามาอะไรไม่ทันเลยเจ้าจ้าอย่าเต้นเล่นเจ้าป้ามุริเนี่ยในชายมีอ๋อ เป็นลมสู้ข้ามขาราดาชิเกเร่เอริยาจ้าที่รู้อัตริโกเซนเจมุริชินิเกเรสุรา
show nine boy our machine. Do be on the loo, the gay pillam, a la. To be on the thing I may. Let her be gay, a cool chainy, to my boma, the motor singing gay, ya ya. Not the idome. He? Julie and a camel, piacane, cool name pure. We pet her a letter you, pee pure. Don't judge no. Good chair, he? A bit my little party. Shady be my way, illu yae than it. But ya love who? Tenya, ye then the tenet, Julie Mianalio, Jinny, eh? Mount de tata be me, a mountain ten dialare, yellow nema. Do my head shakily, baby be me, me, the other loo. A tie, de navy ma, de de coat that be a tammy in eh? Tenor made me shall so let come da. Cadu do pure pure, liani quarry. Matemia sega, my beer da be me, cuckoo so ma pure, a beer trala gavari. People like it, send our mother meow, tain so niame. Tain they sounds in ily, ammy and bony lee. Been to get in, yell tabby me that something like your tenya. A me, he? So do you are not issue, Gomila? A debong. Tamesavi below genito, bring my gunny, lamb and abo, and all the marry. This artily, papinita, mammatili. Chuadaria, ne out to do it, the out to do it, toilani day. The elderly are so being windy, a pied of my annie, pied toiletti, and lives a loo. Kalidia ole, the cuckoo, or be pied toani day. Dunida de cuaro, a yam yan at the pet away, uti toani a piepio. Ta a mamma, son to shiniala. Son to shile. Pia than that, it. Does not a young mabbet, and I'm up for that day. Joy that, piamu persalatio, na pa don't wa pa bima, be matti dan tabo, da ta uni. Ha, me, below Nelly, Pamaro, me secret. Oh, my tongue, a lamb at the yobow, Papillo. Master Labour, my tata, Beroa, me lamb, budule. Piobiane, tenta, matita, tari. Long like dama, while tongue in the culo, and you may so anya. Today, you can't hire a dime. Bagliari, me piovane, and ne gondri lily. Udatia, Pasape da mare. Gondri trivi soye, duo, ni pite umyatiale, a todo. A to the pit, never go while at a chain, gem or pierbio, Pazanet get we like dama. Erika, Jenny Tariani, Shogun et Tatara, she the loo, Gemma, Jemima, Tara, she marry. Babe Pippi, Daniarema, Kanakana, Sontiniamo, Gemma, a quell like young Sellara, Pierpari. Niarga, say I'm loose of money. Piocuna, Giza, Sharia Luri, Piranira, Piorala. Oh, dear. Uda dea, Gangi Bio, Sanshi Lancio, Lanchi Bio. Udaka is a mam when you can ever go to Anira, Pippia Milamatiu. Mahonai mau, hey, is a mali pippigia, Majiro Osuria, a re dumbo, doa putana, pamwe mamashiro. That's why not a luin shia tizami me. Radaria, gangane, a luin man nintop pinjara. Draw ita, same shame yanane, Udari yanide, premau nao la yapio. Mammy, yasio, your mouth will be all, they tell so sentient, eh? Eh, a cool donida, Sasumaru da mirida. Amalo amia melo mama, lepian gabio. There go out, Josa tinida, draw itao. Uda tia, tangi tipio. Lend at weighty, mea mianala. Memeao, na ganida mulula. Tenora, mini, you ran never pet deu, mea. Through lama joile, go by the way, like me, yaramave. Dujiloara, dromaluera, ya. Draw ita, uda de ligani, sendorao, nagani, lentipio. Hopa, Madalo go also de yama. Papillo pinny memory de Lugino ale, shada go. Go me, John Ide, thou, the tata lide. Uda de emena yale, medore. Tavime, dumia tone, John Ide, matate de emia. Tu goraiano, titaniago, gawani, tibiati. Telemama, a gaumatel, piole, pionailone, amoeba. She's a rollo the ball by bio, tenio, catoto, tonari. Nipido, umiadine, then a ten sign do me bio. Men or Tavi daddy. Paro, yemshi, piamashi. Hehe. Umia dea, cabion beyond the poor poppy or the hehe she be or Udaline, counting time at Jack Gabby or. Ah, you are the tea. Who bounce alia and a pianly vessel be or. Who mean the meal, yarra, amen, manila, mati barret daddy ya. Ha, hego, men or no. Hehehe. Who men say Magunero. 10 years or a lujolia, met her bony daddy. Pa, pa jolly. Haha, the naba bido daria. Umyatia, the otia, piobio, tenel went dali day. Tigamba pio dale. Tenya, bonita lavisura, bao piora bali. Dale nare dreao, tigalina gua. May my pian bonita lem ho. Dreene, so ye say dee, when lari.
ตัวมียาตาเมียเมตีเนี่ยช้อนลุ่นหลานลุ่นเราเนี่ยสิเนี่ยพี่เมียเอาจะแม่หนีแกมีอะไรที่กองลูกจานเนี่ยลูเรตีกองยิ่งแคบีตัวมียาจะเปล่าตัวเราเส้นวันสามีเราก็ว่าจะเลี้ยงเมียเราเนี่ยด้วยเว้นเราบางปีอ่ะอุตส่าห์เลี้ยงเชี่ยเลี้ยงเนี่ยเจ้าเลี้ยงเชี่ยเมียเลี้ยงมาเลยตัวเชี่ยวเมียเมียตัวเลี้ยลูเรปูมียาเนี่ยด้วยเลยไอ้เชี่ยมาเป้เป้เป้อุตส่าห์เลี้ยงจ้างคนจะลงเนี่ยไอ้คนนี้จะลงจะเป็นสิ่งไกล
ตัวเองเนี่ยเชื่อในเพียร์ทาบิโอการท้าเรื่องอุลาเดนและเทียบเสียดิโอติดชาเจ็บอยู่เพียร์เปลี่ยนแล้วจีเฮ้เฮ้ที่เนี่ยเราเอายาเลยเราไปรู้เลยเปล่าเลยภาษาลังเงียรู้เลยเปล่าเลยเปล่าเจ้าตัวเต็มอ่ะเราเดินมาหน้าเรื่องเราว่าเราภาษาเมียกันยาเราท้าไปทำมาซ้อมเปล่าเปล่าใช่ไหมไม่สิโอ้โหกลางเลยเสียบอกเปล่าเจ้าตัวเชื่อเลยตัวเราเก่งเลยเลยพยายามไปเหยื่อสูเลย ไม่เล่ามาพี่เป็นเนี่ยก้าวที่เรียนอยู่นี่เราไม่ไปไหนอุตส่าห์เนี่ยนักล้อสาวชีวิตแม่พามาเลยไม่เจอตาเป็นเนี่ยน่าท้องนี่เลยอีบ้าพี่เอ๋เลยเสียบเจ้ามาบ้าจริงเฮ้สักครั้งมาสนายอะไรเช่นการลาตาตายกับแรงขอพี่ร้องนักเทศสู้จีกูเจ้าทะเลไปบ้าเลยเมียเนี่ยเฮ้เอ๋อุตส่าห์ลาวันดาอายาทัดตามไปพี่แล้วก็กำลังเรียนสวยทางไหนไปพารีเล่าหนี้จ้าร้อง ตัวอย่างน้องเจ้ากูชี้เดียวมันไม่ไปละคุยเปล่าผมมาซาบูรังเล่าหนี้อะไรอ่ะแต่จริงอะไรเปล่าหรอแม่ซาบูรังเราพูดกูเจ้าตัวเราเดียร์เลยอยากเอาเนี่ยไปเสียรู้ว่ามันลาบยาที่จริงที่สุดตัวจีไรบ้าเจ้าตัวอยากจะทิพย์จะจอมาบยาเพื่อนเนี่ยเพื่อนเนี่ยฮ่าฮ่าฮ่าตัวจีไรบ้าสมาร์ตจีเอเจ้าก็รอเลิกติดลิลสัตว์ตัวไปเลยเอาไหมเปล่าเปล่าแต่อย่างนั้นไม่เอาพี่ชอบตัวลีบารี เพียงอีกจะจานีรามยานามุพามาเล่นมาตียาวิเมอุตส่าห์เหยียดที่เจนใส่ดีอ๋อตัวเหยียดจะจามุรีบ้าก็สิโอกุศลาตุลแค่สาบิโอเอพีระบายชาวลาวารีแต่ไม่จางเหยามาเมดูเรศิกาเนี่ยเจ้าเทโกชาวลาวารีเจ้าสวยไม่เล่นแต่จีเล่มเขาใจเล่มจีผู้สูงอายชอบไปเช่นนั้นไม่เล่าทีแต่ผู้เสียบุญเล่ทีเดี๋ยวช่วยจางลูแม่สาวนี่ได้บ้าอาจารย์ ที่เป็นการนี้เป็นยังไงหนาวมาเช่นตอนเราลุ่มยาระอาจจะมีเพียบไปอุตส่าห์เนี่ยเจ้าที่มาพาเราหนีทะเลที่เจนโซเน่ตาจีไรเด็กอ่ะเฮ้ที่มาพาเราหนีจ้าเราไม่เนี่ยเนี่ยมีคนเจ้าแอร์อาร์เต็นตัวเลยเจ้ากูนักแข่งผิวชาเนี่ยเพียบพี่อ๋อดูเงยเนี่ยกะลีเดียอ่ะพ่อวันนี้ผิวชาบุแล้วเนี่ยมีสองเนี่ยใจเพียบเนี่ยพี่อ๋อเจ้าเทม่าลูชีเนี่ยเพียบเด้ไอเทม่าเช่นยังเลยพาพี่อ๋อ ยี่สิบเอ็ดตัวช่วยนี่เลยไม่ส่งคู่มาทางนี่เลยปีรอเลิกเรียนเราหนีเรียนตัวตัวบาลีย้อนใจนี่เดี๋ยวมันตีจุดนั้นที่อะไรที่พี่เอาเลยตะคุ่มยาเลยเช่นไหนเนี่ยสุดเลยเอเดลี่พี่เอาตัวเลยที่ไหนต่อตอนนี้ด้านในจวบด้านเหี้ยตอนนี้จะทำให้รู้จักว่าทำอะไรเป็นเอ็งยิ่งละมังเดียวสวยแต่ไรพี่รอดูที่อากูตัวยาเจนเอ็งลักษณะอุจจาระเนี่ยเป็นรูรูเลยสุดละแจ้งเงินตีนายเอาลูกแต่เพียงเว้นเชิงนี่รำอยู่เลย คุณอาจจะมาช่วยแกบุบีตัวเจี๋ยเฮ้เฮ้จะมาอย่างจริงหรอไอ้กะลีมอยู่ตีละตัวไอ้หลูสุดทางกลางเนี่ยมุ้ยลาเลยกะลีมอยู่เบสุระลีลงอะไรจีบอ่ะตอนนี้ใจคู่บาลีเล่าเนี่ยหรอที่ว่ามาเก้าหน้าเพียบๆสุราลงลูกเจ้ากูตีไปยามเมสุรานามเลยเจ้าละน้าเลยเรนลี่จะไม่เก้าหน้าลงแม่ตีเนาะเจนน่ามาไปลูกด้วยทาราโอพาเลยตัวจีอาจจะมาลูกอยู่เช่นนับเป็นเล่ามาไม่รู้น้าเลยหรือละพามั้ยตัวจีอะไรจ้า กูรู้ชัวร์ตุ๊บสันนี่ต้องวิ่งเจ้าตัวอยู่เอาแต่น้าสาวเล่นเผาไปลงนี่ละที่เจ้าที่เจ้าเจ้าตัวอ่านว่าอยู่ในสตูดิโอแล้วนิวตัวเจ้าเพื่อนพี่นี่เดียวจีดีเนี่ยสตูดิโอแค่ตรงนี้เป็นเราจ้างเองเลยไม่อยากไปลานน้าชายนี่หรอเช้าเนี่ยเสียงบุหรี่ก็เลยช่วยน้าพามีอะไรกันรู้เลยที่เจ้ากูกูนายตัวอยู่สตูดิโอเพียงกลางลำไม่เป็นรู้อาสาเกียร์ไม่เปล่าละเปล่าหรอรู้ได้เปล่าได้บ่ได้จีเอ ไปเรียนเนี่ยหรอที่กูเรียนเจ้าเทศเสนอมาละตัวน้าของชาวตาเรียสูบยองยาวชิลาเลยพี่รออาลงว่าเช่นยาต่อจากตุนยังเจ้าไอ้ใช่ไหมเช่นยาเจ้าเทพเจนเดลาวิพี่พี่อ๋อจีเป็นว่ายาวเนี่ยเลยคุ้มบ้านเนี่ยนะคุ้มมายาวรูปบอกว่าเชลเลเชมีเดเช่นยามเนี่ยนะเจ้าหนีเราไม่ไล่ได้ใส่ตัวบิดาพี่พี่อ๋อไม่อยากวิ่งเนี่ยเปล่าใครเนาะวิ่งรู้จะเนี่ยงานรู้เรียไม่แน่มีไว้เราจะตบ พี่อ้อยเนี่ยข้าเนี่ยเพื่อชาวพี่อ้อยเจ้าเทกันนี่เอากงเงาโมจีมาเลยงาใครเนาะอ่ะหลุดลงเองที่เจ้าคู่เชนี่ที่รูปเชนี่มามาคู่พี่อ้อยก็ว่าสีลงมือไม่ใช่ละ
俺也有啥事要私密些呗呢？他们偏偏来拉巴里面嘛，哈，他只要让表老买家，我把账嘛定了上来那里。他只看那来路边呢，就都没伢大的米的，把那啥么嘞？好吧，表来都别没收。怕龙俺别说了，不都来玩表呢表呢？他只要来白表，俺俺那把人。地里个里老大，不老看人路中，那路俺那老大，地里那那地路偏大了么啦？ ฉันเนี่ยน้าช่างพี่มาเจ้าไหนกะพ่อคุณยิ้มมาบ้างไหมเนี่ยสบายว่ามาเป็นผู้ช่างยาเลยกูเล่นเป็นกูพี่ตลอดเลยเนาะโอเคโอเคเราพี่จะน้าข้าคุณน่ะสาวพ่อไม่ยาลูกพ่อตาเดียวกะเป็นสมัยเนี่ยน้ากันนี่เล่นเอาพี่มาเลยตัวมียาลูกพี่มาที่ลูกมีรองงานเล่นเราจะได้เรื่อยๆสบายเลยเล็กๆเราอะไรรวยหัวแม่มาเนี่ยเราเช่าจีไรเปล่าพ่อสิเลือดยาลูกอุตส่าห์เนี่ยเอออะไร เจ้าที่อาศัยอยู่หัวแม่กุลยาวเล็กๆเล่นเล่นเช่นเดียวเจ้าลีกาเป็นอาชาพิเมลูอาบาร์เดียพิอวูเจโน่ลาบาตจี้อาจะนอนไล่พิอวามะเช่นเนี่ยตจี้เล็กกุศลพิอวช่างที่ใจอาชาพายุช่างตัวมารีอุตานี่เล็กกุสังยงพิอวสุบบอบานยานายเนี่ยได้ที่เสียสิบปาลาพิอวปาเลห์ฮะอาเบทที่ไล่เนี่ยมาเลยเชียวบีทุรุน่ามาเลยจอนี่ดารุลูซัวปาลาพิอวมาจะได้เฮ้ ตัวนี้เดียวก็มาที่นั่นเป็นเนตตาลูกไปเอเลนไปเล่าไปเพื่อนยากแค่ไม่ปองชีพี่อ๋อแต่คุณรอตัวนี้เดียวมีอะไรนี่ลูกแค่มาปาดิฉันอยากได้เนื้อเลี้ยงทูบยาพี่อ๋อไอ้ใจน้องนี่มาที่เบสที่ก้าซาบิซาอยู่พังไหมแค่ไม่เป็นจังเลยจ้ะปองนี่ว่าไม่ได้เดียวปลุกเลยไม่ยอมนายเอาไอ้อันนี้เลยเพื่อการสกายเลยเชิงอ๋อพี่อ๋อเลี้ยงทูบจะทำดาวแต่เนี่ยไม่แม่ไม่ทูนายแม่เนี่ยก็โดนกี่ ที่เบิกก็เป็นสมัครสู้ยายบีจูเนทิงทางไหนจ้ะผมว่าใช่ปุ่มแต่เช้าหรอเจ้าเทียนี่มูเน่เช้าบีอ๋อเทิงบีอ๋อนี่ลู่เอ้อันนี้เบิกแค่เคยเล่าอยู่อ่ะล่ะแต่แกเรียนจ้ารอเส้นลมยาวในใช้นามเขาใช้ในเพื่อการเจริญเล่มเขาเป็นเนี่ยลู่จะสู้เล่นหรอเป็นลมมาเมื่อกูนายจ้าสนุกทางแกรับเชื่อไปเลยที่ได้เนี่ยไม่เป็นลู่ชาหรอกนี่บ้างลีกาลีเล่เล่าหนี้ดี ไม่อยู่จะกับบารองเจ้าที่อาศัยตัวใครมาล่ะท่านนายกูมาล่ะเจ้ากูกูบอกท่านนายบ้าไหมใจนิชาลาเลยที่แกใช้ที่แกจุยบารีแต่นารู้ยามาแล้วแม่สะดวยป้ามาไม่ใช่เรื่องชุดเด็กแค่นี้ละแต่เราท้าวที่ไรจะเนี่ยที่เจ้ากูเป็นเสมาจูดาราสุวรรณท่านยากกว่าอายุอาเป็นพี่ยี่จ้วยอายุใจมีบารอละอาตีเอ็มจีเทปปูมีนตัวมาอ๋ออารู้แต่จีพี่บอกยาบ้า เอ็มมาเมนูว่าเอาใส่โบเจมโบมีอะไรนี่ล่ะเชียงยงไม่ใช่หน้าวะพากว่าไปกางนุ่งเอาเปล่าละแต่ในที่กันเนี่ยใจจะเปล่าแต่ที่อยู่จีไรต่อยันนารีหูเลือดดีเลยเนี่ยเจ้าเนี่ยตัวเปล่าเช่นยาชีเนี่ยนามาจะได้ยาผู้บีสูงเวลาก็คุณจะนอนเปล่าไหมเปล่าแต่เราดีจะเอาอาเจนไปยังลงไหมจะได้เอาล้อเสร็จแล้วกูบอกเต็มโบเส้นไปยังไหม ช่วงมาที่เธอเส้นไปแล้วมาสบายนี่เลยว่ากูรู้อย่างลูกทับไปดูเช่นไหมก็หน้าบ่งอารู้อย่างแล้วเป็นมีกว่าจะได้เดินยังดีเช่นนี้อุตส่าห์เรียนนามาเลยไม่รู้มองท่าเลยเจ้ามาสุภาพเจนี่ชอบบ้าบีอ๋อเช่นยาเปล่าเราได้ใจใส่หน้าทางนี้บ้างไหมผมเก็บบารมีชีรามาชีราแต่ยังจีรังเงินอะไรไม่ใส่กูว่าแต่ที่บีเม่แล้วชีวิตที่เลี้ยงเพื่อบีเม่ตอนที่ทำยาสวะก็สั่งอะไรเนี่ยเช่นยาเพียงแก่เรา คุณที่ว่าเอเชียดาวะแล้วก็มีว่าเอ๋แล้วเพื่อนยังนี่เพื่อนมาชีเรียเช่นมาอยู่ไอ้เอริมาที่เดินยาเสพีแค่ไหนซาตินจังสาวตัวมาเอริเอริสาวรีเลยแต่ยูยี่จะแค่ไหนลูกเช่นอ้อเพียงยาวไปเฮาเด้สาวมีสุลว่ารอจะนอนรู้ว่าตัวลงมาเจ้าหัวไปกูเล่นปากตัวเองไปอุ้มพี่ไปตัวลูกยาวไปพี่เอริลุยยังน่าวเช่นยาติดชาเลจีบีอ๋อจะนอนรู้อยู่ว่าประตูมาตุ้มยาสีมาตัวลูกผมลูกเอ๋ ไปเชื่อเราดูสกัดแต่ในใจจะเปียกเช่นยาสีมาจะเลิกในสูบยังลาบารีที่ว่าได้เลยเลิกในเรื่องไม่เปียกหรอกวันนี้เลี้ยงชีเนียวจะนอนแผ่นที่ไปไหมฮะเลิกว่าเอเดนตาลีไม่ยอมมีจีบถึงมาเพียงตัวเวเนอันละว่าวันตาไหลเลี้ยงจะเจ้าสบายแต่ละเดือนมาเช่นยาแผ่นที่เกเรเปียกเลยมัวป้ามาไม่เข้าลาบุสบายไหมตัวเราจะการอแกน่าอยากเล่นมันยังไรอยากเลยยี่จีด้วยไหมเพียบารี อุตส่าห์เนี่ยจะการอแล้วแท้ทุ่งเส้นเอออวัยวะจะนายาลาเพียบอยู่ป่าเร่เจ้าเนี่ยเช่นยาชิมาจังตอนนั่งตัวยาบีอ่ะติดชาจีไรกะ
Bang ya luna lilong mamnya bala. Cile lupa gua. Cao teh macam ni rano. Lilong ni luar biasa. Cao teh jauh tau me. Cenya tuan ibu awak si lain pari. Cao dah liaroh. Yang cium masih ada. Yang cium ni jare nyalin cium yang ini ne. Cenya jalan mau ngelir ni jamari. Cenya le bersuara depan mabio. Cao teh gu isi dia cina ni ne. Shang tuan ini. Di cao teh macam suruh si le. Biar lah me. Yeyo biar udah deh ya, betul mari. Di jauh sah, jauh mahu, tang jauh berkani senarai. Jadi gua lari, senjang ni bah. Jadi urua kena-kena pahpian suya laga ma. Jadi senai leca lainnya. Kebar tu beni lele, kebar ibe. Biar nak kenari asah biar cai ni dia kau ne. Jadi jauh cai teh yang dua dulu senar biar kebar pi lali biar cai lili. Jadi jauh pi dua gama jauh di pi bijanya ka. จะจับยังเล่มูเรียนเลยเช่นเดิมตัวมารีที่ลูนี้อ่ะช่วยเรียนเพื่อเราจะเอาชิมละพอรู้ตัวมิวเลียจ้ะลูกชอบรีบไปเพื่อนเลยจ้ารู้อ้าวลูกจะยังเรียนยาที่จุฬาพี่อ๋อช่วยเรียนแต่แกชิมชีจะเอาเทงเงินจีเลยพูดว่ามาเลิกาเล่าหนีเลยแต่เราที่เป็นมาลาทุนเลยเราสร้างเรียนน้ำเลยบีเม่เช่นยาเลยที่ชาชิมไม่พยาวเลยคุณเราพี่ยังรู้จ้ามาเช่นเดิมที่ยามาพอรู้ไปพี่แกเลย ป้าแม่เปียบตัวรู้ข้อใครจะมีปัญหาอะไรจะพูดเล่าเรื่องราวน่าจะเล่าอย่างรอเปียบมีบารีกบ้านนั่นเป็นเบาใจในที่ยาราเลยเป็นแม่บีเม่แต่จวนนี่เลยคุณรู้ช่วยเรื่องสิ่งใดเรื่องจานลายเนาะคุณรู้ช่อเจ้าตัวน้าเปียบนี่อารมณ์เข้าเบาเนาะน้าเสียหลังงานนี่อ่ะที่มาคุยเปียบแม่ไม่ละเลยกลางเรื่องเลยเปียบเพื่อเปียบเจ้าเท่าเรื่องยูทูบยังอ่ะจุ๊ยละเจ้าต้องนี่จานเลยมาเตอรี่เข้าเดลี่อาซาอยู่ในสิ่งนี้เรา งาเปล่าเชื่อมหูเอริเตียช่วยพี่มาอุปยาระเฮ้ยแต่จะแก้เปล่าหนี้ละแม่จะมีเปล่าเช่นเงาอย่างที่อากูสอนเนี่ยอาลูสูบยงตัวใจละมารีฮะแล้วก็มาตัวนี้งาจ้าเราไหมรูปที่ด่าเราแต่ไม่มีบูละจอมเปล่าจ้ากงเราไหมเฮ้ยจ้าแต่จีจ้าเราเชื่อว่าตัวนี้เปล่าเฮ้ยป้าจ้าแต่ไม่มีบูยังเลยปลาลูกเชื่อตัวนี้ดงตัวกูลงเปล่าอย่างเนี่ยไปสู้ตัวเว็บบี้เชื่อเนี่ยเพียงกงเนี่ยนี่ละ เอ็มลี่ทราบชื่อมาเอ๋เล่าแม่เตนี่ได้อยู่เพียงกงเนี่ยเนี่ยมาพิจารณาเนี่ยเนี่ยสิเรามาไม่ยังไรจ้ะเขาปะเจ้าส่งอะไรมาพิจารณาฮ่าฮ่าฮ่าให้เนาะเดี๋ยวเจ้าทำยาวจานนี่ละมูเธอเจ้าน่าเลี้ยบอ๋อมาเลยอ๋อแม่เพ่เพ่ใช่เช่นยาขนมเนี่ยขาดเท่าเบี้ยบีมาเย็นยิ่งสิไรก้าอ่ะเตนี่มาเว้ยจะน้อยเปล่าจีเตนี่อยู่ช่วยพี่อย่างลุลุยาเลยลูกไปลุลุอ่ะมาลุงอ่ะลุลุอ่ะมาละ ที่แกช่วยพี่มาละช่างเนี่ยเสียบอยู่พูดทัวมาละเมื่อก่อนเนี่ยทว่าลาจ้ากามาเช่นยากางยี่ไรบอยเชื่อใจอะไรไปเลยกบ้านนักเข้าพี่บอยลีกาลีทว่าน่ะอันนี้เต๋อจะน่ารู้ต้องยังรู้จ้าพาตัวมาละแต่ทำไมต้องรู้มาเอ๋เธอจะไหนเดี๋ยวจะเอาตรงนี้ไปบอยเต๋อเป็นจะเจียร์ยาลาวรู้เชื่อไหมปีมาเต๋อจะเอาเต๋อลีกาลูกชัดชัดลงไหมอันนี้ต้องเดินเราดูสกัดชาบุลูไหม เข้าไปวิพี่เห็นพาลูกมาแล้วเต๋อรีช่วยพี่ปัวเต๋อโอเคยังลูกมาเฮ้ยโอ้สุราโอเคละเต๋อเชื่อทุกอย่างมีอีสานดราม่าจะเล่าเปลี่ยนทว่าในพิวราสูพี่เล่นมีในลูกมาบ้าเฮ้ยอะไรอ่ะจะน่าสิจะมาบ้าพี่เล่นมีเชียร์นี่อะไรฮ่าอย่าเลยอย่าเลยกูยิ่งจะน่าอุตส่าห์ให้น่าอะไรลูกปัวจะน่าเล่ากับไปพิจารณาอันมาเล่ากับเอาไปอะไรตัวเต๋อรู้ยาไปอันนี้จะเอ็นให้ตัวยาเลย อาหมาเลยเลี้ยงสิได้ไหมเลี้ยงไปสิสิถงเดียวไม่สิสิพี่สิสิเรียนยาตีมายาละอาเลี้ยงตีเลยดูจ้าสงสารใครลูกอาติชาไม่ถ้าล้อชายพงศ์นี่เจ้ามาเลยสิเลยเจ้าเหวี่ยงมาว่าเราตัวปูนี่ได้เลยเด็ดย้ายไปเรนนารีเจ้าก็ต้องเอ๋เราอย่างชาไปไหนเนี่ยพาลูกมายามาลงที่ได้อาบีตัวให้พบมาตั้งที่อยู่สิเลยต้องทำอะไรเจนี่ไม่ใช่เว้นี่มั้งล่ะอาอุปการ์มาไม่เป็นเนี่ยประคองเชื่อมีตัวเต็มไปไหม ใช่ไหมอ๋อพี่นี่เนี่ยแต่งแค่สุดตัวเช่นยาเสพติดตัวละพี่จริงไหมคะแต่เรื่องนี้พี่เลี้ยงยี่เนี่ยเอาลูกพี่อ่ะอะไรเอาเดียวไม่อยากดูยามาใจสั่งมันเลยมาสาวเปล่ามาสาวสาวพูดเลยลูนี่เนี่ยตัวเดียวช่างมาวะแต่ก็ช่างเอาลูกอะไรแทนเรื่อยๆเนี่ยพี่อ่ะใส่ใจที่ย้อนนี้ชอบเสียเดียวตอนหลังกูแต่งลูกยาวิสัยตัวมีลูกอันนี้อะไรกูยอมมาชินีลูกเลี้ยงส่วนใหญ่ไม่ก็เนี่ยไม่ใช่หรอกจะได้ยาขนาดยังตัวมาเลย
พี่รอแล้วเขาแต่งเดี๋ยวเช้าเช้าเนี่ยส่วนใหญ่ตอนนี้ไม่เอาเราจะได้ปะแต่เนี่ยเอาลงลุยยาที่แกล้าลุชอฮารุอาลงเต็มไปมาละเช้าเนี่ยเขาเนี่ยพี่รอเป็นเมื่อก่อนยังทราบพี่อาแม่ไม่ได้พี่นี่มาเลยไอ้เนี่ยมาเว้ยที่ลุยมีเมียเนี่ยพี่รอแต่ชาวบุษกายุแม่ลุยรอขัดจีจียาวลุกูรายยังแม่ลุยรอคงเป้าอ๋อเฮียพี่รอเจ้าพี่เรื่อยลุยเลยใช่พี่รอนี่บ้าอุ้งฮะที่เต้าพ่อเต้ามาอุ้งฮารุอาลงไหนมาเลย ถ้าเหตุการณ์เช้าสุดเหตุการณ์ไงเนาะที่มาเหยียบย่องเป็นเราที่ชี้ได้เลยเช่นยาไม่รอไปยาเดียวกันไม่ได้รู้จนเปลี่ยนไปรอช่างไม่มีเนี่ยเหยียบย่องนี่ละจานหน้าปองเฮ้ยเจ๊แกรู้เหตุการณ์ไงสุดละตัวชามาปองเช่นยาตัวเปล่าเราหน้าทางนี้ไปพี่รอมาแล้วเราเห็นแค่สุดละจนตัวเปล่าเราไปเปล่าเจ้าจะขนาดไหนไม่รู้เลยจะน่ารู้กูเลยไม่จะมุดดีรอคุ้มไม่เปล่าไหนเดียว ชาวเมฆขมยาลูกพี่บ่งยาสวยเนาะชีลวยลูกปีลูกยามามาชีลาเต้เหวินามามเขาจ้าชีลวยชีลวยลูกมาเลยที่ลูกเล็กตั้งไหนนาเป็นละเช่นเจมีเสพพี่รอเช่นยาวอาคุเทียนจีเอ็มยาเวนี่เนี่ยอนามาเวมีเมียมาโกนายองเช่นนี้มาเลยอันนี้ใช่ไหมแต่จี้ละตีละมังเจมีรอใจจ้ารอเช่นยาละกามาพี่เนี่ยงูยาละกามาต้องเนี่ยเนี่ยอาคุมีเงาสองโลอามาอารู้เจ้าที่กับกงโชลีการีมีเมียปีบุ เขาเจอเขาเจอจริงๆแล้วจะแจ้งเวรใช่ไหมฮารุจะจีบผมไม่พอมาเนี่ยเฮ้ยแม่ละ